বুঝছো নি? আজকে আমরার কলেজো 31st night day, আমি নাও আইতাম পারি, আমি বান্ধবীর বাসা থাকি যাইমু, বুঝছো নি? ইতা কিতা কস বেটি? রাইত থাকবে? বুঝলাম না, ই জিনিসটা কিতা আমি বুঝলাম না। তোমার অত তো বুঝা লাগতো না, আমি কলেজো পড়ি, আমি ছোট বাচ্চা না, বুঝছো? জানি না গো মাই, যদি ভালা অয় গো মাই, তাইলে বড় অনুষ্ঠান অইবো, তুই যা, বুঝছস নি? বড় ইয়া, যা। আচ্ছা, তুমি আব্বারে ম্যানেজ করিও। আচ্ছা। আমি নাও আইতাম পারি, যেহেতু বড় অনুষ্ঠান, বুঝছো নি? আমি তোর বাপের বাজুটা বুঝমু নে। আচ্ছা। কিতা অইছে? অত টেনশন করায় কিতা? রাইত কয়টা বাজে? কেনে, কিতা অইছে? আমার ফুড়ি কই? ও তো কলেজো গেছে। কলেজো বলে নাইস। গেছে, গেছে। রাইত বাজে কয়টা? রাইত কয়টা বাজে দেখছো নি? রাইত 12টার উপরে গেছে। ফুড়ি কলেজো এখন কিতা? তাই কইছে কুনু সমস্যা না, তাইর বান্ধবীর বাসাত থাকবো। সমস্যা নাই, বান্ধবীর বাসাত থাকবো। তুমি ফুড়িরে লাই দিয়া দিয়া মাথার মাঝে তুললে আমার ফুড়ি যদি নষ্ট করবায়, হয় তোমার একদিন আর নায় আমার একদিন। তুমি বুঝরায় না, আমার ফুড়ি বড় অইবো। বড় অইবো। বড় ডান্সার অইবো। যদি ডান্সার অইবো, ডান্সার অইবো কি নষ্ট অইবো, যদি আমার ফুড়ি নষ্ট অয়, তুমি আমার ঘরো থাকরায় না, তোমারে কইয়া গেলাম। এ বেটি, আমি দেখরাম কয়দিন ধরিয়া তুই খাস না, ঘুমাস না, খালি বমি করস, তোর সমস্যাটা কিতা আমার কইতে হবে? আম্মা, আমি বুঝলাম না, আমার মাথায় কিতা লাগে, শরীরটা বেশি খারাপ লাগে, বুঝলাম না। সব দোষী। এ? ডাক্তারি চিকিৎসা লাগবে। ও, তাদের বাপ। এ, আমার ফুড়ি কিতা অইছে? আমার ফুড়ি কিতা অইছে? ইয়া, তাড়াতাড়ি ডাক্তার আনো। আমি ডাক্তার ডাক্তার লইয়া। ডাক্তার সাহেব। আমার ফুড়ি কিতা অইছে? এই, এই, এই। তোমার কারণে, তোমার কারণে আজ এই সর্বনাশ। আজকে এই 31st night. এই যে ফুড়িরে তুমি পাঠাইলা, পাঠাইয়া সর্বনাশ করাইলা, ডিস্কো ডান্সার দেওয়াইলা। আজকে লও, কুলা লও, কুলা লও। আবার এটা নাতিরে ঘুরে আর নাতিরে ঘুরে লইয়া তুমি তোমার আমি কিতা করছি? আমি তুমি কিতা কইতে করছি? কলেজো যা। আমি কিতা করলাম? আমার টেন্ডারটা কই? তোমার আমারে। আচ্ছা, আমরা ভুল ত্রুটি হইতে পারে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর এইরকম 31st night আমরা চাইরাম না, আমরা চাই আমরা মুসলিম কান্ট্রি। আর 31st night বলতে আমরা যদি দুই রাকাত নামাজের মাধ্যমে আমরা শুরু করি বছরটা, তে মনে হয় আরো আরো সুন্দর হইব। আর হিন্দু যারা, তারা পূজার মাধ্যমে যে যে ধর্ম আছে, ওই ধর্ম অনুযায়ী যদি বছরটা শুরু করে, ওটা হইব সবথেকে বেস্ট। আর আজ পর্যন্ত আমরারও সময় কম, আরো একটা অনুষ্ঠান আছে, অনুষ্ঠানে যাওয়া লাগবে, এর কারণে বেশি সময় দিতে পারতাম না। আর আপনারা বেশি আরো সুন্দর করতাম যদি সময় পাইতাম। স্যার, অল্প সময় জানাইছি, অল্প সময় জানাইছি। ওকে, thank you, আল্লাহ হাফেজ। আল্লাহ। কই রে? হ্যাঁ। ও সীতাই। কিতা আব্বা? ইয়া আল্লাহ, এখন টাওয়াল ভিজাই আন রে গো। হ্যাঁ। আরে আর। কই বেটি? ও সীতাই। সীতাই গো। ও বেটি, তো ভাঙি গেছে না রে, মরি গেছে তুই, তোরা কিতা করবো? আয় রে আয়। হ্যাঁ। টাওয়াল ভিজাই গেল, ইয়া রে গো। হ্যাঁ। হ্যাঁ। তো ভাঙিলে ভালো আমি মরে দে। হ্যাঁ। আল্লাহ, আল্লাহ, জোরে হুত। আল্লাহ, দুই তিনটা বসা দেও। আব্বার বা কিতা করতাম কওছাইন, রাখলাম মেডিকেল, ওই গেলায় বালা। অন বাড়িতেই আবার গেল তোমার বেমার। অন করতাম কিতা ও আব্বা? দাতা তো আর করতায় কিতা? ও হুঁশিয়ার দেও, আল্লাহ আল্লাহ করো, আর কিতা করবায়? ওর বাবা। হ্যাঁ, কিচ্ছু করার নাই। হ্যাঁ, হ্যাঁ। আল্লাহ যে কুনবালা তোমারে বালা করতা। একটা চাও তে বেটি দিল্লা উল্লা। আল্লাহ। কান্দিস না রে পুত, কান্দিস না, কান্দিস না, কান্দিস না। আল্লাহ আল্লাহ করো। না রে পুত, কান্দিস না, কান্দিস না, কান্দিস না রে। ও পুত, আল্লাহ রে, তুমি আমার ফুরি নায় রে পুত, তুমি আমার ফুয়া। ও পুত রে, ও পুত। আব্বা কান্দো না রে বা, আবার শরীর খারাপ করি দিব, আবার শরীর খারাপ করি দিব তোমার। ও রে। আল্লাহ, ও পুত, তুই খাইতে হইতো রে। খাইতাম কিলা বা আব্বা, তোমার এই অবস্থা থইয়া। না। পেটো ভাত যায়নি, কওছাইন। আরে পুত, তুমি তোমার এই অবস্থা থইয়া। তুমি চিন্তা করিও না, বাবার পক্ষে আল্লাহ আছেন। ইয়াল্লা, ভাই, চাচার কিতা অইছে? ও তোরে ভাই, মেডিকেল তনে আনছি, বালা। অখন বাড়িত আইয়াও বলে বেমার পড়ি গেছে। চাচা, কিতা অইছে রে? হ্যাঁ। আমি ফতুল্লাহ। ও, ফতুল্লাহ নি রে? ওই। কত রে বাবা? কবিরাজ টবিরাজ দেখাইছে না? দেখাইছি রে ভাই, কিচ্ছু কামে আইছে না। হাসপাতালো লইয়া গেছি, একটু ভালা অইছে, অখন আবার বেমার পড়ি গেছে। ও, আমার গেছে কবিরাজ আছে, আমি ফোন লাগাইলাম। বুঝছো? ও চাচা, দেখি। বালা নি রে ভাই কবিরাজ, বালা থাকলে ফোন দে রে ভাই, দে, তাড়াতাড়ি দে ফোন। দে রে ভাই, দে ফোন দে। কিতা তনে কিতা মাতো বুয়াই, এক ফুর লগেও তাইন উচ্চা কাড়াই দিবা। দে রে ভাই, দে, দে। বুয়া, আমি ফোন দিলাম। ইতা বউত রুগীন বালা করছইন, সাত আট জন বালা করছইন, আমি লগে লইয়া গিয়া, আর তুমি কও কিতা কামে আইবো নি? হ্যালো, আসসালামু আলাইকুম। খরাত আলী ভাই নি? ওই, ওই, ও আমার চাচা একজন অসুস্থ, ও একটা ফু দিতা আছলা ফোনর মাঝে। জি, আচ্ছা, দিরাম, দিরাম। চাচা। ফতুল্লা রে ভাই, কবিরাজ মনো অয় বালা। ওদে আব্বা ফুর লগে চাইলিছইন। ও আব্বা, তুমার জান শান্তি লাগের নি? ভাই রে, ভাই, যেলা অউক কবিরাজ। দাদা, তখন এটা কিন্তু দেওয়া লাগবো, বুঝছো নি? আচ্ছা রে ভাই, কুনু সমস্যা নাই, কবিরাজ টাইম না। হ্যালো, ভাই, তে আপনে নু আইতে অইবা, ও ভাইয়েও কইরা, চাচায়ও কইরা, বুঝছো নি? তে আমি আইমু নে। জি আচ্ছা। আসসালামু আলাইকুম। তে ভাই যাইগি, আমি লইয়া আইমু নে তানরে। চাচা, তুমি চিন্তা করিও না, আমি গিয়া লইয়া আইমু নে তানরে। এ ভাই, কবিরাজে বেশি টেকা উকা চাইবো নি? না, টেকা পয়সা বেশি চাইন না, থুড়া জিনিসপত্র কিছু চাইন। কিছু দিলাইলে অই যিবো। আচ্ছা রে ভাই, আচ্ছা। তে, যাইগি ভাই, আচ্ছা। চাচা, যাইগি, তুমি চিন্তা করিও না। দেখবায় নে, ওখানে সবটা তুমার এখানে মাফ অই যিবো। ও আব্বা, তুমার জানটা একটু শান্তি লাগে নি এখন? কিছু ভালা লাগে। এ আল্লাহ, আল্লাহর বা কবিরাজটা মনো অয় বালা আছে। মাথায় ঘুরাই দিতে। হাত পা ভঙ্গি গেছে রে। ওই তো। আর বেদনায় রে বাবা, মাই গো। ও মাই। অবশ অই যাবে। দিন যাইতা পাওয়া যায় না। কই বেটি? ও সিতাই। সিতাই? কিতা আব্বা? ও বা গো মাই, ও বা, ও বা। মাথা ঘুরার বেটি, আমার অস্থির অস্থির করে। আবার তোরা পানি আনবে গো মাই। যা। আল্লাহ, বাবু পানি লাগবে। আমার কবিরাজে বেটারে ফোন দিলাম, খবরও না, কুম্বা লাগে। ও, ও। আল্লাহ। ও, আমি টানা প্রেশার লাগবে। তা কম বড় আব্বা। হ্যাঁ, কম বড় তো। কম ডাক্তার কবিরাজ দেখাইলাম না, কওছাইন। ওই যে গতর মা হারো হয়ে যাবে, বাবু দিয়ে গেছে, বাবা। ওই যে, যা তো তুলি গেছে, মানে হুনো, দো করো, ও দুই একখান চেয়ার আনো, ও কবিরাজ বেটারে আমি ফোন দিছি, বেটা বলে না আওয়াজ, আরোটা ফোন দিলাম, দুই তিনখান চেয়ারও না আনো, দেখো যাই, বড় আপনি যাও, আমি পানি খাই বাদে নিবাই নে, হ্যাঁ যাও, যাও, অত দেরি করে কেন বেটা, এখন। শুনো করাত আলী ভাই, আমার কুটুম, আমার আত্মীয়, বুঝছো নি? আমি যেলা কইমু, ওলা মানবো। আর কাম অইয়া হারলে, বউ বাচ্চা লইয়া ভাগি দিবো। পাগল স্যার, এক্সট্রা খরচ করবে না রে, আগে তো কামটা জুইতে লওয়া লাগবে। কাম অইবো, আমি যেলা কইছি ওলা। আইয়ে। ও বেটি, কিতা বুঝলাম না, কবিরাজি অত নজরি আয় না, কিতা বিষয়? ও আব্বা, ফোন দেও, দেখো কই আছে কবিরাজ। আর ফতুল্লানো কইলো, যেছা সময় লইয়া আইবো, তার কুনু দেরি অইতো না। ও বেটি, দেরি একটু বেশি করিলা। ও, উবো। ও, ওগু রাখো, আব্বার ফোন একটা দিলাই, দেখিলে কিতা। ডায়াল নম্বর আছে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। কুনানো আছো বা? ও, আচ্ছা। ও, তাই ও ফুলে দিয়া মাই দিও। ও যে তোমার তো আগে যে ফুল একটা আছে, ও ফুলে দিয়া মাই দিও। আচ্ছা, আইও। আয়, আয়, আর গো ভাই, আয়, আয়। মাথাত কাপড় দে, মাথাত কাপড় দে। মাথাত কাপড় দে। দেখিলে লাশ, চিকিৎসা দেখিলে, কিতা করবা আর? তুমিও বাক্কা হেরান অইরা, বাপরে, কিতা করবা? বাপ দিমু কিতা গিয়া? এরে ভাই, সরিষার তেল যে লাগান মারইন, ও লাগান তুই আমারে মারতে যে দেখিস, যেখানো গিয়া আবার বেড়াছেড়ি লাগাইস না, পার্সেন্টেজ তো তুইও পাইবে। তুমি আমার লাগি ওটা চিন্তা করো নি, আমি ফার্ম দিয়ে করে বলন লাগান ফুলাইলিমু। তাই গো। কিতা করমু বা আব্বা, কও চাই। জাগা জমিন যা আছিল সব তো বেচলাম। আর তাইন যত টেকা দেইন, সবটি তো তুমার তলেও দিরাম। তবু তো কমের না। আচ্ছা, কবিরাজটা শেষ, কবিরাজটা দেখিলাই কিতা অয়। ওই রে মাই, কিতা করবায়? তুমার তানরে বেশি সাতাইরাম। আর দামান এক বেটার তো যেগুনু রুজি করে, ঠিকউ হাছা কথা কইছে। আমার তলে সবউ শেষ। আচ্ছা, জাগা জমিন বালা বেচরা, আমার আছে মনরে বুঝাইরাম। দামান গুতায় যে রুজি কইরা যে টেকাটা দের, ইগুন দিন আমার তলে খরচ করা, আমার মনে আসলে বুঝের না। কিতা করমু? বেমার আল্লায় দিলাইছইন, কিন্তু তো জোর করারও কিচ্ছু নাই, কিচ্ছু করতায় পারতায় নায়। দেখিলে কবিরাজ তাইলে, দেখিলে আল্লায় কিতা করে, মাফ করিলিতেও পারো, কইতা পারতায় না। আল্লাহ। ও না, আব্বা, তারা আইছইন। কই গেলি? ও দু। আয়, আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি বা? বও, বও। জি, জি, আলহামদুলিল্লাহ। বও, বও। বাবা, বও রে, বও, বও, বও। কিতা কথা, ভাই, ভালা আছো? ভালা আছি। ও, তো দেরি করি দিলা, কত মনে হয়? এখন শরীরর অবস্থা কিতা? বেশি ভালা না। হ্যাঁ? বেশি ভালা না। বেশি ভালা নায়? না, মেডিকেল উডিকেল দেখিয়া আইছইন, ইটা আমারে ফতুল্লায় সম্পূর্ণ সবটা কইছে, বুঝছো নি? তো আল্লাহর রহমতে মনো করিলাউক্কা, করাত আলী কবিরাজ যেখানো যাইবা, ইখানো রুগী 100-র উপরে যদি কুন্তা থাকে, তাও সুস্থ অইবা, ইটা চিন্তার কুনু কারণও নাই। কিতা কছ রে ফতুল্লা? তোরে লইয়া গিয়া সাত আটটা রুগী বালা করছি না নি? ইটা একটা রোগ অইতে পারলো নি? তো সামান্য ফুলা। এরপরে মনো করিলাউক্কা, ইটা তেমন কিচ্ছু না। আচ্ছা, তুমি ইটার লাগি চিন্তা করিও না। করাত আলী ভাই আমার লগে লইয়া সাত আট জনরে বালা করছে। আয়। আব্বা ভালা অইযিতো পারে, আব্বা, বুঝছো নি? অখানে শেষ বার তো দেখিলাই। তাতে বাদ দিলাই না, আর আমরা কোনটা আল্লাহ আল্লাহ করি। ফাড়াছিড়া করবায় নি রে বাবা? ইতা চাচা ডরাই। চাচা, করাত আলী ভাইর যে ধার, তলে উপরে ধার, ফাড়াছিড়া লাগলে তাইন ফাড়িয়া ছিড়াও করবা। হুন রে ভাই, দেশার লাখান অউক, আমার বাপ ভালা অইতা। হুনো ভাই, তুমি ইতার লাগি চিন্তা করিও না, আমি করাত আলী ভাইরে লইয়া আইছি, ইনশাআল্লাহ কমবো। তবে তাইন যেতা যেতা কইবা, ইতা কিন্তু দেওয়া লাগবো। আচ্ছা রে ভাই, কিতা কিতা লাগবো আমারে ক। আমারে সামান্য একটা জিনিস মিলাইয়া দিতে অইবা। ইনশাআল্লাহ এমন চিকিৎসা করমু, অউ জিনিসটারে করমু কিতা, দলা করিয়া এখানো গ্লাসর ভিতরে ঢুকাইমু। গ্লাসর ভিতরে ঢুকাইয়া অকটার উপরে আমি পানি ভরা দিমু। পানি ভরা দেওয়ার পরে অউ পানি যে সময় খাইবা, আল্লাহর রহমতে আপনার বাবা নানি কমবো, ইনশাআল্লাহ কমবো, কমিয়া উপরেদি কুন্তা অইবো, বুঝছইন নি? তবে জিনিসটা মিলানি একটু কঠিন অইতে পারে। কউক্কা কিতা কিতা লাগবো? অত আইলা আসল জাগা, বুঝছইন নি? হুনউক্কা চাচা, বেশি কিচ্ছু নায়। 6 ভরি সোনা আপনে যদি মিলাইয়া দিলাইন, আল্লাহর রহমতে অউ 6 ভরি সোনারে গ্লাসর ভিতরে ঢুকাইমু, পানি ভরমু, দেখবা আপনে বক বকি ডাইক্কা উঠবো। আর অউ সোনা ভিজানি পানি যে সময় চাচারে খাওয়াইমু, আল্লাহর রহমতে ইতা বেমার পানি অইয়া যাইবো, কমবো, কমবো এবং কমবো। কিতা কছ রে ফতুল্লা? একবারে কমি যিবো। আর একটা রুগীর অলাখান কমছে জানইন না তো আপনে। হি রুগীর মাত্র 3 ভরি মিক্স করিয়া পানি করিয়া খাওয়াইছিলাম, কমিয়া গেছে। কিন্তু আপনার তো বেমারটা একটু বেশি, এর কারণে আপনারে 6 ভরি সোনা মিক্স করিয়া এমন পানি ভরা দিমু, বুঝছইন নি? আপনে কুনু চিন্তাও করবা না, আপনার বাপর কমবো, কমিয়া উপরেদি যাইবো। কিন্তু কষ্ট করি যেছার লাখান অউক, আপনে সোনা মিলাইতে অইবো। বেটা, এখনো মাতায় আমরা রাস্তা পাইলে কমছে করি। কেনে বাবা? 6 ভরি সোনা। আচ্ছা, বা তুমি টেনশন করিও না। শেষ বারকু দেখিলাই না। আমার আছে তো 4 ভরির মতন, আর 2 ভরি লাগবো। 6 ভরি আমি জোগাড় করি নিমু নে। হায় রে হায়, ই সোনা তো আপনে খাইতাও না, আমিও নিতাম না, কেউ নিতো না। ও আব্বা। কথা অইছে, হুনউক্কা, কেউর যদি আশপাশ থাকিও আপনে খুজিয়া আনইন, তাতেও কুনু সমস্যা নাই, আবার তো দিলাইবা। আপনে ভাববা না। ও আব্বা, আপনে কুনু চিন্তা করবা না, আমি ম্যানেজ করিলিমু। আমার তো 4 ভরি আছে, ই বাড়ির মালাত্তুন আনমু, চাম্পাত্তুন গিয়া আনমু। আপনারা কুনু চিন্তা করবা না, আমি তো সবটা রেডি করিলিমু। ও দেখছইন নি, আপনার মেয়ে কিন্তু ঠিক আছইন, তাইন যেছইন কইরা একবারে একুরেট বালা কথা কইরা। আপনে যেলাখান পারইন আপনার বাবারে সুস্থ করতে অইলে আপনে সোনা মিলাউক্কা। ইটা যেছায় দে, আরো যতখানো গেছি চিকিৎসা করছি, দিছে না নিকে? 10 ভরি 12 ভরি আইছে মাইছে দলা করি দিছে। আবার তো তারা সোনা তারা নিবো। এর ইনো চিন্তার কারণ আছে নি, বুঝছইন নি? তে কুনদিন আইতাম কউক্কা, সোনা মিলাইতা পারবা? আমি কালকু মিলাইয়া রাখমু। কালকে যদি মিলাই, কালকে অইলো সোমবার, মঙ্গলবারে আমি এই পানি ভরাটা দিতাম। আচ্ছা। তে আমি মঙ্গলবারে আইমু, কালকে আপনে সোনাটা মিলাইয়া রাখমু। আচ্ছা। ঠিক আছে? চাচা, এখন যাইগি, যাইগি গো, উঠি যাই। না, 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 বও, থুড়া খাইয়া যাইবা, কুনতা চা, গুয়া, পান, বা। চা একটু গুয়াই গিয়া। ও, হায় রে আল্লাহ, খানি কিতা গেলোগি নি? আগামী মঙ্গলবারে আইরাম, খাইমু, থাকমু, আরো কত কিছু করমু। আগে রুগী সুস্থ অউক, এখন যাইগি, আরো কতখানো যাইতাম। কিতা কছ রে ফতুল্লা? মনো থাকে জানু? জি, ইনশাআল্লাহ, কিতা কইন, আপনারে কথা দিছি না। ও, আইও রে বাবা, আইও। আচ্ছা, আচ্ছা, আল্লাহ হাওলা। ইনশাআল্লাহ, ইনশাআল্লাহ। আল্লাহ হাওলা। আল্লাহ হাওলা। ও আব্বা, হাছাউ ভালা অইছে, বুঝছইন নি? আমি মালাত্তুন আর চাম্পাত্তুন গিয়া আমি সোনা গুনতা লইয়া আইগি, বুঝছইন নি? মঙ্গলবারে বেটা আইবো, ভালা করি। তুমি তার টেনশনও করিও না, বুঝছইন নি? আল্লাহ মাফ করি, খুব ভালা লাগে। তুমি এত কষ্ট করিও, চিন্তা করিও না। আচ্ছা। বেটায় যেলা কর, আমার কাছে লাগে যে ভালো। ভালো অইছে। ভালো, আল্লাহ। আচ্ছা, তুমি করো না। ও মালা, মালা। জি? ও বা। কিতা গো ভাবি? তুমি? আব্বা বেমার নানি, কয়দিন ধরিয়া। ডাক্তার কবিরাজ কততা দেখাইলাম, এক কবিরাজে কইছে 6 ভরি সোনা লাগে, আমার তো 4 ভরি আছে। তোর মালা অকসা মানে 1.5 ভরি, আর চম্পার কাছ থেকে আনছি আধা ভরি, তো 6 ভরি অইযিবো। তোর মালাখান দিয়া তুই দুই দিন বাদে আবার আইনা দিলাম। হুনো ভাবি, তুমি আইছো সোনা নিতায়, সোনা তো অবলা দিলে অইতো না, আমার জামাইয়ে হুনলে গালাগালি করবা। আমার বউর আছইন ঘরো, জিকাইয়া দিতাম অইবো তানরে সোনা। কুনুখানো তো হুনছি না ভাবি, সোনা আনিয়া চিকিৎসা করতে কুনু কবিরাজে। হুন গো বইন, অত তিন মাত মাতিস না, মনো অইলে দে, না অইলে না করি দে। আচ্ছা ভাবি, তুমি অনো উবাও, 2 দিনর ভিতরে আমার সোনা লইতে অইবা, না আমার সমস্যা আছে। আচ্ছা, আন গিয়া। কত মাইনষে আমার সোনা নিলা, আর কত মাইনষর বিয়া চালাইলা, আর আজকে কত কথা হুনলাম এক জেরা সোনার লাগি। বেশি জরুরি না অইলে নিলাম না। ধরো ভাবি, অই নাও। আচ্ছা গো বইন, বাঁচাইলে আমার। আচ্ছা, 2 দিন না, 3 দিন বাদে তোরে আইনা দিলাম। বুঝলে তো ভাবি, জামাইর বউ ঘরো আছে। আচ্ছা। যেলা নিরা ওলা নিয়া দিও। কই বেটি? ও সিতাই। আল্লাহ, সিতাই গো। কিতা আব্বা? ও, ভাই বেটি, ভাই। ও, সোনা অখান রেডি করছি, বুঝছো নি? ও, ভালা কথা। ফতুল্লারে দিয়া, ও কাপড় অখান দিয়া পাঠাইছে। ওগুন বাইন্দা থইতাম। বেটা আইবো। ও, তারা আইও তো মনে হয়, গো, ভাই। তুমি মিলাইলিছো নি সব? হ্যাঁ, মিলাইলিছি। হ্যাঁ। মানে পুরা 6 ভরি আমার ইটা লাগাইয়া, আর মালা, আর চাম্পার। বুঝছি, আচ্ছা, তো বান্ধে তো, বান্ধে তো, বান্ধো। আল্লাহ তো মাফ করিলাই। ওরে বাবা। আজকে আল্লাহর রহমতে মনে করি, আজ যেন মাল মাইরা হইতাম হইব। কোন আইছুন তারা? আসসালামু আলাইকুম। কিতা অবস্থা? কত আছে? আল্লাহু আকবার। বিসমিল্লাহির রহমানির রহিম। দাদা কইছিলাম, মিলাই নি খাবো। মিলাইছেন নি সবটা? ওই, অনুভূতিল্লা সবটা। না, অনো রাখউক্কা, ইনো রাখলে তো অইতো নায়। লউক্কা, ইনো পুরা 6 ভরি আছে নি? জি, 6 ভরি পুরা। কম অইলে নু আবার অইতো নায়। না, পুরা। বাক্কা কষ্ট করিলে হয় রে। আচ্ছা, আচ্ছা। এক কাম করউক্কা, আপনে একটা গ্লাস লইয়া আউক্কা, কারণ ইকসিন ভিজাইয়া তো আমি পানি ভরতাম অইবো। অউ পানি তাইন খাইবা, বুঝছইন নি? পানি একটা গ্লাস। একটা জিনিস আপনারা বুঝউক্কা, অউ যে সোনা দেখরা নি আপনে, অউ আপনারার সামনে আমি পড়রাম, কই দিয়া আমি অউ পানির মাঝে ভিজাইয়া তুলিয়া যাই। অউ যে তুই বুঝিস গো ভাই, অউ যে আমি গাইট ভাঙরাম, 3 দিনর ভিতরে ইটা খুলিয়া দেখতা পারবা না। 3 দিন পরে তারপরে আপনারা খুলবা, খুলিয়া দেখবা। এর ভিতরে যদি আপনারা খুলইন, তে সারা সোনা থাকবো। আমি পড়িয়া দিয়া যাইমু, 3 দিন পরে খুলিয়া অউ পানি তানরে খাওয়াইবা। আল্লাহর রহমতে আপনার বাপ সুস্থ অইবা। অখন হুনউক্কা, আপনে এক গ্লাস পানি লইয়া আউক্কা, তানরে পয়লা খাওয়াইতাম অইবো, বুঝছইন নি? চাচা, চিন্তা করিও না, একবারে কমি যাইবো চাচা। বুঝছো না নি? তোরা তালি ভাই। আল্লাহর রহমতে ইটা চিন্তা করা লাগতো নায়। ইটা পানি বইরা দিলে। বিসমিল্লাহির রহমানির রহিম। খাউক্কা, ফুরি খাউক্কা। ইয়া আল্লাহ। খাউক্কা, আল্লাহর নাম লইয়া খাউক্কা। খাইতাম নি? জি, জি, খাইলাউক্কা, খাইলাউক্কা। খাউক্কা, আল্লাহর নাম লইয়া খাউক্কা, খাউক্কা, চিন্তা করইন কিতা? আপনার চিন্তার কুনু কারণও নাই। বুঝছইন নি? খাইলাও। এক টানে খাইলাও। এবারে আরাম পাইবা। তো আছি আপনার। ঘুমাইতায় নি? না, না, একটু ঘুম ঘুম ভাব করতে পারে। অউ তো আপনারার সামনে আমি সোনা ভিজাইলাম। অউ যেলাখান থইছি, জলদি নেউক্কা। ঘরো নিয়া গুইজা থইবা। অলাখান খবরদার, খুলিয়া দেখা যাইতো নায় 3 দিনর ভিতরে। 3 দিন পরে তারপরে দেখবা। যাউক্কা, যাউক্কা, আল্লাহর আল্লাহ। ফুদউক্কা, আস্তে আস্তে ফুদউক্কা, ফুদাইয়া দেউক্কা, আপনার বাপে শান্তি পাইরা। অউ দেখছইন নি, খালি পড়া দিছি, অউ দেউক্কা, তানর শান্তি অইগেছে। দেউক্কা, আল্লাহর আল্লাহ। খবরদার, দুদিন খুলইন তে সর্বনাশ অইবো। সাবধানে থইয়া আইন যান, বুঝছইন নি? অখন আপনার আব্বায় শান্তি পাইছইন, পানি উনি পড়া খাওয়াইছি, সব কিছু জো করছি। যে সময় যেটার প্রয়োজন পড়ে, 3 দিনর ভিতরে যদি ইটা খুলইন, সব সোনা বার করি দিও, আমারে বুঝইন না। বুঝছইন নি? 3 দিন পরে আপনারা খুলবা। আল্লাহ, আল্লাহ। দেখি ভাই। আরে ভাই, আর জানাইন যান, যে সময় যে তো ফোন নম্বর তো আছে, কুনু অসুবিধা নাই। চিন্তা করিও না, অত সময় ঘুমাইবা। আইও রে বাবা। ইয়া আল্লাহ রে বা, আমার আব্বারে তো শান্তি করছে আল্লাহ। আচ্ছা, 3 দিন পরে দেখুন সোনা খুলিয়া। আমার আব্বা তো শান্তি অইছে। আমার চউখর সামনে তো পড়িয়া থইয়া গেল। আব্বা ঘুমাইরা। ইয়া আল্লাহ, আমার আব্বা বলে শান্তি পাইছে তো। ওই বেটি, সিতাই। ও ভাই, ও ভাই, রুশিয়াও। রুশিয়াও। আর বাতাও নাই গো মাই। ওগু, ওগু, আনগি যা। আইনা খুলিয়া দেখিলে। ও আব্বা, 3 দিন বাদে খুলবো। যা বেটি যা, যা, আমার জানো অশান্তি করে, যা। পানি উনি দে খাইলে। খাইলে। খাইলে, যা। ও আব্বা, হ্যাঁ? ইটা কিতা আব্বা? ইটা কিতা রে? ও আব্বা, ইটা কিতা আব্বা? ইটা তো চাক্কা। ইয়া, ইটা কিতা বেটি? ইটা কিতা? হ্যাঁ? ইটা দেখি পাত্তর বেটি। ও আব্বা, ফতুল্লা তো আমরা সোনা টকিয়া লইয়া গেছি গিয়া। ও বেটি, ওটি পাত্তর বে। ও আব্বা, অখন কিতা করতাম আব্বা? কিন্তু ফিস্তা কিন্তু গেলে গেছে বে। ও আব্বা, আমার সোনা তো বাদ দেও। আমি যে মালা আর চম্পার আনছি, ইগুন কিলা জবাব দিমু আব্বা? আর তানরে কিতা জবাব দিমু বিদেশ? আমার সোনার ব্যাপার। ও আল্লাহর বাবা, বাবা, কিতা করতাম বাবা, বাবা। এ, উবা, উবা, ও উবা। আব্বা, আমি কিতা করতাম? তুই কিতা করতে? ওগুলি আমার ডাল। আব্বা রে বাবা। তোরে আমি পয়লা কইছি। আব্বা রে বাবা। যে তুই ইটা পাইবে কই, মসল করবে কই? তখন তোর গেছে চিন্তার কথা বাদ দে। ই যে দুগুর আনছো, সে দুই করে বুঝ দিবে কিতা দি? ও আব্বা রে বাবা। আর তোর গেছে বাদ দিবে কিলা? দামান্দে কিতা জবাব দিবে বেটি তুই? হ্যাঁ? ও দিনে, ও দিনে, ও যে ঠকিয়া গেল তোরে। মানুষ চিনতে তোমরা বেটি ভুল করো বে। আমি ও সময় কইতে তুই পারতে নায় গো, তুই পারতে নায়। দেখছত তুই কি যা চোদা দিয়া গেছে, হ্যাঁ? গুমো আঙ্গা কইরা গেছে কি? হ্যাঁ? গুমো ফালাই আমার ঠকিয়া কি জাত কাম করলো? ইটা তো তুই করাইছস। আমি পয়লা তোরে আশ্রয় দিছি না। হ্যাঁ? তুই কইছস তো উতা, উতা বলে, উতা ফিরাকি করে, তাবদাতি করে। তা চুর বে, বাটপার বে ইটা বে। ও ফতুল্লা, ওগুরে দৌড় গিয়া, দৌড়, ওগুরে দৌড়। আমি ফতুল্লারে দৌড়াম গিয়া, আমি ফতুল্লারে দৌড়াম গিয়া। দেখো, হল্লো কিতা বা শুনা, হায় হায়, তানু কার ফিস্তা কি লইয়া যাইছে তুকাইয়া বে, ওয়া চাও, আর আমার কাতরা উতরা লাগায়। এখন আমার গেছে যাও, দামান্দে কিতা বুঝ দিত, আর ও যে আরো দুই বুড়ির দোকান আনছে, হিতারে কিতা দিত, হ্যাঁ? ও দোকানে কত বুড়ি, ধুর। যাই মালা চাচির গেছে গিয়া দেখি তাইনর সোনা যেন নিছলা, সিতাই চাইছে। তাইনর সোনা দিছইন নি, আমার সোনা তো এবতরি দিলা না। ইয়া আল্লাহ, আব্বারে হুনাইলাম না, আম্মারে হুনাইলাম না। আমি যত বড় একটা কাম করলাম, চাচিরে সোনা খানি ইতা দিলাম। অনে তো আব্বায় হুনইন তে তো আমারে মারিলিবা। ও চাচি, চাচি। চাচি। কই গেলা? ও চাচি, ঘরো আছো নি? চাচি। কিতা বেটি? কিতার লাগি আইছো? ও চাচি, আব্বারে হুনাইছি না, আম্মারে হুনাইছি না। হউ বাড়ি সিতাই চাচিরে আমার আরগেছা দিছলাম, বুঝছো নি? অনে তো তাইন এবতরি গো মাই আমার আরগেছা দিছইন না। গলার আর তো গো মাই দিলাম, বুঝছো নি? কানো দেখো, খালি কইরা কানর দুলো দিলাইছে। কইছইন, "তোর বাপরে মারে হুনাইস না, আমি গো মাই আলগোছ নিরাম, আলগোছ আইনা তোরে দিলাইমু।" আজকে কয়টা দিন থাকি গো মাই, তাইন আমার দুলুল কিচ্ছু দেইন না। ও কিতা কস গো মাই, সারা গলা ভরা আছিল, আর আমার জামাইয়ে বিদেশ থাকি আনছইন। তাইন আমার আর দিলাইবা কইয়া দেরা না অতদিন ধরি। অখন কইন চুরি অই গেছে, আমার জামাইয়ে আমারে এক্কেবারে বিদায় করি দিবো। কইছইন আর যত সময় ঘরো আনছি না, অত সময় ঘরো হামাইতা না, বারইয়া যাইতামগি। ও হুন গো মাই, তোরও নিছইন, অখন আমারও নিছইন। আমি যাইতাম তান বাড়ি। ইয়াল্লা গো মাই, তুমি তো যাইবা না, আমি ডরাইরাম, আমার আব্বায় যদি হুনইন, আমারে সিধা কাটি ফালাই দিবো। তুমার বাপে তো হুনলে তুমারে কাটবা বেটি, আমার জামাই আমারে বিদায় করি দিবো, আমি কই যাইমু কও চাই, ইকছা আমার হরির আতর জিনিস। আচ্ছা গো মাই, তুমার তো নিছইন, অনে আমি আফেরতা বেটি যেন দিলাম, আমার আব্বা আম্মারে না জানাইয়া। এখন আমার আব্বা আম্মা যদি আমার হুনইন, তে এখন আমারে কিতা করবা? চিন্তা কররাম গো মাই আমি অখান। কিতা কস বেটি, তোর মায়ে হুনলে গালাগালি করবা। তাই দিবো, তাইর বাপে দিবো, তাইর মায়ে দিবো, তাইর 14 গুষ্টিয়ে সোনা দিবো, বাড়ির বইয়া নিয়া দিবো। সোনা নিছে, সোনা দিত না। চুরে নিছে গি, অখন কিতা করবে গো মাই? একটা জিনিস তো ভাবনা চিন্তা করি করতে অইবো না নি বেটি, সোনা নিছে গি, বেটি তো হুট করি পারতো না অতটা টেকা দিতো করি। আস্তে আস্তে দেখি দেন, যাইমুনে একদিন গিয়া বইয়া বেটিরে মাতমুনে, বুলে, "রে গো ভাবি, কিলা আমরা অখানতা দিতাম, আমরা কিলা পাইতাম, আমরার জামাইয়ে হুনলে আমরারে ঘর থাকি বার করি দিবা।" বেটি আফেরতা মানুষ, তাইর মায়েও তাইরে গালাগালি করবো। যাইমুনে গো মাই, তুই চিন্তা করিস না। ও চাচি, যাইও রে গো মাই, আজকে আমার লগে কান্তা। আমি আফেরতা মানুষ, গিয়া কিতা মাতমু, আমার গো মাই ডর করে, বুঝছো নি? অনে যাইমু কিলা বেটি? যাইমুনে খাই একবার তোরে লইয়া। তোর বাড়ি এখান থাকি যাইমুনে, তোর বাড়িত কইতাম না আমি। সারা দিমু তুই বার অই যাই। তে গিয়া মাতমুনে, মাতিয়া তে আইমুনে, অখন যাইতাম না, ঘরো আইও। তুমি না গো মাই, ঘরো যাইতাম না, তুমি তো আমার আব্বারে কইও না। তোর মারে আর বাপরে কইতাম না বেটি আমি। ইতা বিয়াক্কল ভাবিস না। আচ্ছা, চাচি, তে আর যাই গি আমি অনে। আইয়া কুচ্ছু খাইয়া যাইবে না। না গো চাচি, খাইতাম না। তে যাই গি। তে যা। আচ্ছা গো চাচি, তে যাইরাম গি। আমিও যাইমু। সোনা না দিলে খবর আছে, দিত না। দিত না, দিত না, আইজ কইতে অইবো এখন। কতদিন ধরি সোনা নিছে আমার, আইজ না দিলে দেখবা আইজ কিতা করি আমি। আয় বেটি আয়। ও ভাবি, ভাবি, ভাবি গো, ও ভাবি। আল্লাহ গো মাল্লা, চম্পা, গো মাই আইছস নি? ফতুল্লায় সারা সোনা এখন কবিরাজ লইয়া আমার বাপরে বালা করবো লইয়া ভাগছে। তো বাটপার টাটপারের গেছে দেও কেনে রে গো ভাবি? তুমি আগে দেখতা আছলায় না নি? গেছলাম দৌড়িয়া, গিয়া দেখি তার বউ বাচ্চা লইয়া ভাগছে। মাই গো, ইতা বুঝি না, ফতুল্লা টুতুল্লা বুঝি না গো মাই, আমার সোনা খানি ইতা দিলা, আমি আমার আব্বা আম্মারে এখন পর্যন্ত হুনাইছি না। আর আমার জামাইয়ে ঘর থাকি বার করি দিবো, এক কাপড়ে। আচ্ছা। অখন তো বইন কেমনে আমরা জিনিস কিনা পাইতাম, অখন তা তুমি কও। আচ্ছা গো বইন, হুন, আমি এক মাসের ভিতরে তোর গুনতে আমি ব্যবস্থা করিয়া দিলাম। আমার ঘরো এক জোড়া আছে আমার কাছে। না, এখন না, আমরা তোমার গুন। ওগুনটা নেই। এখন না, আমরা তুমি আর সময় দিলাম এক মাস, আর তুমি ইয়ে করে লাইও। আর এখন দেওয়া লাগতো না। এক মাস সময় ভাই বুঝি না। আধা বাড়ি না লাগে না ভাবি, তুমি এখন রাখো। আর তুমি এক মাসের সময় ছাড়া, এক মাসের সময় দিলাম আমরা, এক মাসের ভিতরে তুমি আমরার জিনিস কে যাই ফিরাই লাইও, আমি আর জামাইরে হুনারাম না। আচ্ছা, আমি জাগাটা আমি এক মাস পারতাম না গো মাই, আমারে 15 দিনের ভিতরে দেওয়া লাগবো। আমার আব্বা আম্মা হুনলে আমারে মারি লিবা সিধা। বুঝছো? আচ্ছা গো মাই, আমি তাই না তো কাজ করে রে মাই। হুন তান কথা। এক মাসের সময় দিলাম আমরা, এক মাসের ভিতরে দিলাই আমরা জিনিস কে যাই। আচ্ছা। অনা আইয়ে রে মাই। লক্ষ্মী গো বইন, রাগ করিস না। আর হুনো গো ভাবি, এখন কাম করতে অইলে বাটপার টাটপার নি, চুর ডাকাইত না, খেয়াল করিও, মানুষ দুজন দেখাই। মাই গো, তোর বাপরে হুনাইস না। আমার আব্বারে গো মাই এখন পর্যন্ত হুনাইছি না, আজকে অতটা দিন অই গেছে রে গো মাই। আচ্ছা, যাও, এবার অইছে, ঘরো আর আরাম না ভাবি। আমার হউর ঘরো, আর চিল্লাচিল্লি করবা, আইও বেটি, আইও। আর দেখতে রাখো ভাবি, এখানে ব্যবস্থা করিও। ও বেটা, ভাতিজা করাত আলী। ও করাত আলী। ঘরো নি বেটা? করাত আলী। ও বা, বাড়ি আও চাই বেটা, করাত আলী। ও, কে গো? ও ভাতিজা, আমি বেটা। ও, ফতুল্লা চাচা নি রে? ওই। কিতা চাচা? আমি আইলাম বেটা, ও আমার জমিনখান হুকাইয়া যার কি, আমার ওখান তো রুইয়া আছলায়। কোন জমিন ওটা? ও আমার বাড়ির পুবর ওখান। ও, দিলাইমুনে রুইয়া। তে আমার রেট উট জানো নি? রেট আবার কিতা বেটা? আমার তো রে বাবা কামো কাজো গেলে আমার রেট এক জারা বেশি থাকে, বুঝছো নি? আমার রুজি রে বাবা 500 টেকা দিতে অইবা। ও হুন মাত, 500 টেকা, সারা জীবন বেটা 300 টেকা দি কাম করাই আইরাম, আর তুমারে 500 টেকা। 500 টেকা কেনে বেটা? চাচা, আমি কমে যাই না রে বাবা, পুষাইলে তুমি নেও, না পুষাইলে তুমার আর বায় যাও। বাদ দে রে বাবা, আমিও তো নাই রে দিন আলি, দরকার অয় দুই দিনে ফুকাইয়া যাইতে লাগবি। তবু আমি তো নাই রে দিন আইমু। তুই এতে আমি বেজার নাই বাবা। যাও, আমি কমে যাইতাম পারতাম না। তুমার মতো কামলার আমার দরকার নাই রে বাবা, আমি তো নাই রে দিন আইমু। আচ্ছা, মাসাল্লাহ। যাইরাম কি? ই আইছইন আমারে কমে নিয়া কাম করাইতা, করাত আলীরে নিয়া কাম করাইতা, তাইন কমে, বেটা আইছইন। ঘরো নাই এক গুটা চাউল, এরপরে পিয়াজ, তেল, মরিচ কুন্তা লাগে না, তাইন অইছইন প্রেসিডেন্ট। কামো যাইতা না, তাইন কম রেটে যাইন না। তা তুমি কিতা যাইতায়, হে? কিতা যাইতায় তুমি? বেশি একবার করি ফালাইতরা। না খাইয়া আছি, পেটর ভুকে পিঠিত জ্বলের। আর তাইন কামো যাইতা না, তাইন প্রেসিডেন্ট অইছইন, বুঝছো নি? প্রেসিডেন্ট চালাইলাইমু, কমে যাইতা না, বেশ টেকা দি তুমারে কাইজ্ঞা নিতো। এ উস্টালার ফুড়ি, তুই কিতা জানবে আর তুই কিতা বুঝবে? তোর নাই গিয়া খাটাইমু, রক্তরে পানি করমু, সকালে গিয়া যেনে লামমু উঠবার দিব নি? হে, তোর বাপে উঠবার দিব নি? এক জারা উঠবার দিত নায় বন্দ থাকি। একবারে কাম শেষ কইরা বাড়িত গিয়া লের পরে কইব, "শেষ খান্তা বইরা দিয়া যা।" এমনে নায়, এমনে আমি চাইরাম না যে আমারে 500 টেকা দে, কমে কিতার লাগি যাইতাম কি? না খাইয়া মরমু, তবু করাত আলী কমে কামো যাওরা নায়। তাইন প্রেসিডেন্ট, তাইন কমে যাইতা না। মানুষর কাম করে না, তাইন প্রেসিডেন্ট অইছো। তুমারে বেশ টেকা দি কাইজ্ঞা নিতো। এ উস্টালার ফুড়ি, বালা আফতা কইরাম, যাগি ঘর খান্তাত। যাগি উঙ্গা বিলাইর আড্ডি খাউরি। উঙ্গা বিলাইর আড্ডি খাউরি। দেখো, তাই আমার উপরে উঠি গেছে। আতসির বাউ কুনানোর। খাওয়াইতে কিতা কম খাওয়াইনি? তো নাই রে কুটাইয়া খাওয়াইরাম উঙ্গা আতসির বাউ। হে? কমে যাইতাম কি? করাত আলীরে কমে নিয়া কাম করাওরা বেটা। তাইন আইছইন। হে? 500 টেকা। 400 টেকা চাউলর পুরা। এক পুরা চাউল যদি এক রোজ কাম কইরা রুজি করতাম না পারি, তে কিতার লাগি তো নাই রে গিয়া মজাইতাম? হে? উঙ্গা উস্টালার ফুড়ি, উঙ্গা বিলাইর আড্ডি খাউরি। তুই কিতা বুঝবে রে? আমি বুঝমু। হে, আমার রক্ত পানি অয়, আমি কইতাম পারি। তাইন জমিদার অইছইন, তাইন অনো থাকি খার খার করতা। এই, অনো বইয়া থাকি চিল্লা না চিল্লা বেরোই যাও। যাও অন থাকি বেরোই চিল্লাইয়া। চিল্লাইতে চিল্লাইতে মাথার উপরে তুলাইছো ঘর। পেটর ভুকে জান যার গি বারে, তাইন না কম টেকা দিতা না। তাইন যে অইছইন গো। এ উস্টালার ফুড়ি, আমি যাইতাম তা কই? আমি কুনানো যাইতাম? অনো আইবা। করাত আলীরে, করাত আলীর তো নাই বালা থাকলে, অনো আইয়া কামো নিবা বেটাইন্তে। ওই, তুমার সাইনবোর্ড মারা তো অনো আইবা। সাইনবোর্ড মারা নাই তে কিতা? তুমি কিতা বুঝলায়? এ, চলে না, যাও রে, বারে যাও। এরে ভাই, হুন তো, উস্টালার ফুড়ি। উঙ্গা বিলাইর আড্ডি খাউরি যাগি আর নাই আইজকে ছুটাই ফালাই দিমু কইলাম ও। হে। আমি যাইতাম কি? আমার বাড়ি, আমার ঘর থইয়া আমি কুনানো যাইতাম? আমার ঘরো আমি নিজে বাদশা। উঙ্গা উস্টালার ফুড়ি, বিলাইর আড্ডি খাউরি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইতা? ও যাইতাম ও করাত আলীর বাড়ি। ও ভাই, করাত আলী গেছে কেনে যাইতায়? না রে ভাই, ও যাইতাম, আমার জমিন আন্দা হুকাই যার। ওই জন্য রুয়াইতাম, দেখি গিয়া পাইনি বেটারে বাড়িত। যাইতায় ভাই, হে যে কামলা, কমে কেউর কামো যায় না। হে কমে যায় না, কতয় যায়? 500-র কমে কামো যায় না। ও ভাই, 500 হোক আর 600 হোক, আমি তো অনেক বিপদো, বুঝছো নি? আমার তো জমিন হুকাইয়া থাকে, আমি তো করাইতাম ও ভাই। আমি তো টেকা বাঁচাইয়া পারতাম না। আচ্ছা রে ভাই, তে যাও। আচ্ছা, তে আমি গিয়া দেখি পাইনি গিয়া। যাও তুমি। দনাই, এ দনাই, এ বেটা বাড়িত নি বেটা? দনাই, ও দনাই বেটা বাড়িত নি? ও দনাই, দনাই। আসসালামু আলাইকুম। ও দুল্লা চাচা নি বা? ওয়ালাইকুম সালাম। ও চাচা, বাড়িত আছলাম, ঘুমাই গেছলাম। ঘুমাই, বুঝলি, কামো আছলাম আর। আচ্ছা, তে অনে আমার কতখান জমিন, অখানতা পারবায় নি কাইল লইয়া আইতায়? চাচা রবো, কইছো আচ্ছা, 4 দিনর কাম রাখা রবো চাচা, বুঝছো নি? 4 দিন বাদে যদি কও, তে আচ্ছা, ভাতিজা গেলাম গি চাচার অখানো। আচ্ছা, একদিন আগে পারা যাইতো নায়? না রবো চাচা। আচ্ছা। ইখান তো জানো, দনাই মিয়া এক কথার মানুষ, দুই কথা মাতে না। তো তুমার টেকা উকা কত দিতাম বেটা? চাচা, টেকার চিন্তা করো না। দনাই মিয়ার টেকা ফুরাইয়া যায় না বেটা। দিবায় নে, আরো তো কাম কররাম মাইনষ। দিবায় নে চাচা, দিবায় নে। ইতার লাগি আটকি তো নাই। তুমি 4 দিন বাদে আইতায় পারবায় তো? জি চাচা, 4 দিন বাদে ইনশাল্লাহ যাইমুগি তুমার অনো। সমস্যা নাই। আচ্ছা, যাও, বুঝিয়ে যাও, না, কইতাম নায়। তে তুমি মিস করিও না। জি, আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, ওকে। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, তাহলে যাও, আচ্ছা। চাচা আইছইন বাক্কা কষ্ট করি। আচ্ছা, আচ্ছা, যাইমু, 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 4 দিন বাদে। দনাই নি বে? হয়, হয়, ভাই, ভালা আছো নি? ওই আছি কুনু সুরত ভালা। কামুম কররায় নি? কামুম করতাম কিতা বে? এই, তোর ই খাইছলতটা কিতার লাগি? ই খাইছলতটা তুই বদলাস না কেনে? আমার কিতা আবার খাইছলত রে বা ভাই, তুমি অউ যেনে আমারে দুষো। আমি কিতা করলাম? তোরে দুষতাম না তে কিতা করতাম? তুই যেনে বেটাইন্তর কামো মাগনা যাস কি? অউ যেনে তনাইটারে তুই ফসাইরে, পড়লে কুনুকে ধরবো নি? মাগনা কিলা বা? ই বেরুজি দেখিয়া কম রুজি বালা। ই বেকার কেনে কম রুজি? তুই কিতার লাগি অউ কমে গিয়া এলাকাটারে নষ্ট কররে? তোর কারণে একটা কাম পাই না। হে, তুই তো জানোস বালা টিকে করাতালি 500-র কম রুজো কাটইন না গিয়া। তখন যদি 500 টেকা না দে, চাউল এক পুরা টেকা যদি রুজি করতাম না পারি, তে কিতার লাগি কামো যাইতাম? হে? ভাই, তুমার লাখান বেকার ঘুরাইয়া তো আমার অইতো না ভাই, বুঝছো নি? বউ বাইচ্চা আছে, মনো করলাম যেগুন পাইলাম, অগুনউ পাইলাম আর কি, বেকার ঘুরাই থাকি। না, না, ইটা তুই একবারে এমন বাদ কররে আর কি, তুই এলাকাটারে নষ্ট কররে, তোর কারণে একটা কামও পাইরাম না, কুন্তা করতাম পারাম না। ই যে একটা কররে তুই, ইতা বালা নায়। খবরদার তুই ইতা করবে, তোরে নিষেধ দিরাম। বুঝছত নি? ইতা রে ভাই, তুমি কেনে নিষেধ দিতায় ভাই? ও ভাই, হুন, বালা আফতা কইরাম, কামো যাস, ফুরাইয়া যাইস, উপযুক্ত টেকা লইস, বুঝছত নি? আর এলাকাটারে নষ্ট করিস না, দুইটা টেকা তুইও রুজি কর, আমিও রুজি করি। না রে ভাই, আচ্ছা, যাইতায় অয়, যাওগি রে ভাই, যাওগি, যাওগি, যাওগি। হুন, কমে যাইবে, বড় অসুবিধাও করতাম পারি। আচ্ছা, যাওগি, যাওগি। তুমার লাখান আমি কুইরা না কিতা? আস্তা দিন বেটা বেটির সিবাত বইতা কস, আর কুইরা লাখান কুটকুটাস। কাম করতাম, যা পাইলাম তাও করলাম, বেকার ঘুরানি দেখিয়া। বেকাও দিনে ঘুমাই থাকো ঘরো, এক টেকা কেউ দেয়নি, 500 টেকা। কুইরার কুইরা কুইরা। জমিনে টুকরা লাগি উকাইয়া কিতা যে করতাম। ওটা করাত আলী, ও করাত আলী, বাইর দি বেটা। দেখো, ফাটাল্লা ফিকারি লাগে। ও বেটা, করাত আলী, ও করাত আলী। এ গুরু। আমি বেটা, ও আছে বাড়ি। ও, ফিরোজ চাচা নি? ও বেটা, ওই। ও ভাই, আলামাত আয়। কিতা আছে? চাচা বুঝোস নি, এমনি আইনি। না, তুমি তো কাম ছাড়া আইতা না, ইটা তো বুঝলাম। ওলো চাচার ও জমিন কত গান বেটা রুয়া, আর আলি উলি হুইরা তো রাখি জমিন ফালাইয়া। ওই ওখান থেকে দিলা চাচারে একবার রুইয়া। কোন দিন রুইতায়? তুই সুবিধা করি কইলা। না, তোমার সুবিধায় সুবিধা। খাইল দিলা, আমার আলু ফসি দিব, খাইল দিলা। কালকে দিতাম তো, ঠিকও আছে চাচা। আমার রেট উট জানো নি? কত বেটা, কত? চাচা, আমি গেলে রে বাবা একবারে কাইট্টা 500 টেকা দেওয়া লাগবো। হুন, আর মজাইয়া কাম করবে, কাম করিয়া টেকা নাই, তোরে লিলাতি আমি। না, না, ইখান তো বুঝছি, আমি তো কমে যাই না, ওইছে। সমস্যা তো হলো। কেনে কমে যাইতে? মাইজো, তুই মাইজো গিয়া কাম করবে, তোর উচিত ধর্ম দিত। গাম ফুকাইবার আগে নিয়ম হইলে কামলার পয়সা দিলাইতো। ও চাচা, একবারে একুরেট কথা কইছো, এর কারণে তো তোমার আমি বালা। ও দা পাইছো, দিমুনে 500 আর 600, আইজ তুই খাইল। কালকে? সকাল যাইস। ও হুনো চাচা, সকালে দেখবায় তুমি ফজরর অক্ত তোমার বাড়িত গিয়া আমি আজি। আর তুই ইনো নাস্তা করিস না, বাড়িত করবে। ও চাচা, ইলাখান আরাম দিলে তো আমার বউগুতারে আর কষ্ট দিলাম না। বুঝছো নি? নাই, এগু 100 টেকা, 50 টেকা, 500 টেকা হে কামো যায়। একদিন বাদ দে না। ও একদিন গিয়া বাদ দিলাইবা। তাইলে 500 টেকা চলে যাইতে না, রেট বেশি। ও খরমার ডাকি, নিয়াস কর। বই রইছেন ভাইয়া, অনেক লেখা এই লেখা শালার উড়ে, এই। ও দেখছত নি? বেটা ঠিক আছে। বেটা ঠিক আছে। এই। বেটা ঠিক আছে। আমি দনাইর লাখান কামলা নায়। আমি দনাই নায়। আমি শিলমারা। শিলমারা। ও ভাই, তাহলে কি বেশি শুনলে শিলমারা? এই। দনাইর ঘরো কততা আছে, খাট, পালং, চেয়ার, আমার কুন্তা নাই, ভাঙ্গা। মাটির চাটি বিছাইয়া ঘুমাই। মাটির চাটি বিছাইয়া ঘুমাই, নিয়াজ করি। তারপরে শান্তিত আছি। আছি শান্তি। দনাইর লাখান গিয়া ই ফেরতামি কইরা আমি রুজি করতাম পারতাম না। আচ্ছা, তার কি বাসি, কি সুন্দর চেয়ারা গো। তাই ফেরতামি করতে রে। লঙ্গের কাপড় দেখছো নি? তো? এই, হে করবো তিন রুজ। হে তিন রুজে যেগুন আনবো, আমি এগুন এক রুজে লইয়া আইমু। উঙ্গা বিলে রাইতে কাউরি। তুই কিতা জানবে? রক্ত পানি অইলে তো আমার অয়, তোর তো আর অয় না। তোর যদি এরকম রক্ত পানি অইতো, তে টের পাইলে নে, বুঝছত নি? তে টের পাইলে নে গো, হারামজাদি। ও বরাত আলী ভাই, বরাত আলী ভাই, বাড়িত নাই নাকি? ও বরাত আলী ভাই। আরে। ও, ভাবি, আমি দনাই, বারো, বারো। হ্যাঁ, দনাই ভাই নি? ও, ভাই কই? আর কইও না। কই গেছে? ঘুরানি। কুনু স্টেশন আছে নি? কুনু কাজ নাই, কাম নাই রে ভাই, বেকার ঘরর চালর টুলি উড়াইলা বেটা চিল্লাই। কাম নাই নি? কি আর একজন যদি আয় না কামর লাগি, ও 500 টেকা যাইতো না, সাইনবোর্ড মারা, তুই জানাস না নি? ও ভাবি, আমি একটা কাম রাখছিলাম এখান, বুঝছো নি? ওখানোর লাগি আইলাম, ভাইরে কইয়া যাই যাইবা না, হিদিন গো ভাবি, আমারে রাস্তাত পাইয়া যে গাইল গাইলাইছুন, কুদাইছুন, টের দেইন, আমার ঠেং ভাঙিলিতা। গাইলাইবা, কাম কাজ ছিল না। আমি বলে কম টেকায় করি। কইছেন গো ভাবি, বেশ রুজি থাকিয়া কম রুজি বালা নায় নি? ঠিক কথা কইছত রে ভাই। তাইন 500 টেকা যাইতা নায়, 600 টেকা যাইতা নায়, 10 টেকা তো মানষে দেয় না, 100 টেকা, 200 টেকা। না গো ভাবি, ঘরো বলে কেউ দিব নি করতে দিত না, না রে ভাই, তুই তো কুল্লে তো বানাই গেছত, আমার ঘরো এখন উঠবার চাটিও নাই। ও কিতা কও? চাটি নাই রে ভাই, আমার এক পুরা কপাল। ওই দিনও বুঝাইছিলাম, ওইটা আমার এখন ঠেং ভাঙিলতা, ঠেং ভাঙিলতা। কিতা করতে হইতে সিরা কাপড় খান। খান কাপড় পর্যন্ত নিতে না, বেটার পাওয়ারর মাত শুনলে, তুই তার কাছে লাঠি দৌড়ে বেটারে বাড়তি বাকো। লাঠি দৌড়িয়া? মাই গো মাই, তোমার জামাইর যে পাওয়ার গো। ওরে ভাই, আর কইস না, ফুটা আদার যে তেজ। ওই গো ভাবি, যে ফুটা আদা আর অলদ দি কিতা অইছে, তুই নে কিতা বে? না ভাই, আইছলাম তোমার ওই আদার ঘরে আইছে না, কলার গান গাইতে, এখন দেখিস না। কইরা। ও শালার হুড়ি, তুমি বন্ধ করো, বুঝি না কিতার লাগি আইলো, কিতা কো? ভাই, ও তোমার তুকেই আইছলাম, ওই কাম কাজ নাই তোমার মনে লয়, এরপর কররায়ও না। আমি একটা কাম রাখছিলাম, ঠিকা এখানো, ও কইতে বাইরে নেই কি, এক লগে করিল দুই ভাই। আমার কাম নাই। আরে ভাই, কেউ দিত না 10 টাকা। না কই, আমার কাম নাই করে তোরে কি গিয়ে কইলো? না, দেখি তো, ঘুরাও জানি, ওখানো লাগি ভাই। ঘুরাও জানি, আমার নিয়ম জানোস তো। আমার রেট জানোস নি, আমারে জানি নেওয়াত আইছত, বুঝরে তো। না ভাই, এখান তো জানি, তবে তোরা কিছু কম দিতি নি। একটা পেনি কমে করাত আলী যাইতা নায়, করাত আলী কুনু কামো কমে যাইন না। আচ্ছা, এখান দিন গেলে কিতা অইবো? তুরা বেশি কম দিতাম না, তুরা কম দিমু। যাইও, কালকে যাইও কি তুমি? ও হুন রে ভাই, কি জাতর ফুটানি। ঘরো নয় খানি, আর জাকর মাত হুনলে মনে লয় রে বই, কিতা কইতাম। আচ্ছা গো ভাবি, ও বা। শালার হুড়ির কথা হুনিস না, আমার পুরা 500 দেশ দুদিন, আমারে কো আর দেশ না দুদিন, যে ভাই ইজ্জত পাই, ভাই পাইতাম তো। কিতা করবা রে ভাই? আচ্ছা, তুমি কাইল যাইও কি? 500 দিমু নে তোমারে। কিতা করমু? আমি তো কাম রাখিয়া বিপদো অইছি। তুমি কাইল যাইও কি? যা, কালকে যাইমু। কাইল যাইও কি? 500 পাইবা। কালকে যাইমু নে, তোর বাড়িত 500 পাইবা, 500 পাইবা। তোমার ঘরো আইয়া আমি ভুল করছি, ভুল করছি। পাওয়ার আর লইতো না। ওই গো, অবলা যদি থাকতো, তে পাওয়ার দেখাইলে কামাইলো নে। বুঝছো নি? শালার বুড়ি, বিলাইর আড্ডি গাউরি, জাগি রে, জাগি। কেন করি না? এই রে হায়, জ্বালাইয়া আংরা করিয়া খাইলি বাবা, আমার তো নাই ফসাইবে। এ? এরে, ও তো 7 দিন বাকাইয়া খাইলায়। 7টা টেকা কেউ দিছে নি? দনাইয়ে, এ 7 দিনে রুজি করি কত টেকা জমাইছে? আবার পাওয়ারর মাত। এ, উস্তালাও, তোরে আমি কিতা জেনে বুঝাইমু। আমার ই 7 দিন তো নাই তো আমার আরামে রইছে। মনে তাহলে তো নাই নাই, বসাইছে না। কিতা নাই। তোমার থাকি আগুন কম আছে নি? এই যতটাও করো না কেনে, 36 বছর বিদেশ মাইরা আইছইন, করাত আলী। কেউর কামো কমে গেছইন না। গরো। পাওয়ারর মাত হুনলে। এই দেখো। আমার বাবার বাড়ির টেকা 36 বছর বিদেশ মারি আইছো, তো পাওয়ার দেখাইও না। নিজর টেকা কইতা যদি পাওয়ার দেখাইলে কামাইলো না। এরে, মুখ সামলাই মাতিও। বুঝছি তোর বাপর বাড়ির থাউক আর আমার থাউক, 36 বছর মাইরা আইছি তো বিদেশ যখন করা তাইলে কমে কাম করছইন না, দেশো করতা নায়। আট করো। চুরি করবা, চুরি করবা, চুরি। কেনে চুরি করতাম কেনে বে? ও ফিরোজ চাচা, ও ফিরোজ চাচা, কই বেটা? ও, কাকুবা, ও, ভাতিজা নি বেটা? ও চাচা, আমি করাতালি, ও জো করো। শেষ রে বাবা, তুমার রুইয়া শেষ। আল্লার রহমতে আমি শেষ করি দিছি। আরে, খারুরা মাইরা আইছত নি বেটা? একবারে বালা টিকে মারছি রে, ও বিশ্বাস অয় না, তুমি না, গিয়া খেতো গিয়া না, না, আমার বিশ্বাস আছে। তুই করতে পারবে লাই তো আমি আর খান্দা বায়ও গেছি না। দিলাও রে বাবা, পয়সা নিতে দিলাও। ওই রে বাবা, পয়সা নিতে দিলাও। ইখান চিনস নি? ইখান 200 টেকি লুট। 200 টেকি? ওই, ও দেখতো নয়, আবার অইছে। আচ্ছা। আবার আজ কইস না, আমি সাদা ঠগিলিছি। না, না বেটা, আমি অত বুকা নি, দিলাও। ও 200, 300, 400, ও অইলো তোর 500 টেকা অইলো তোর রুজ। চাচা, তোরে 200 টেকা দিলাম, তোরে কুনটা খাইলাইস? করাতালি এক্সট্রা নিন না কেউ, ধরো। ও আমার 500। দিতে নাই নি? না, না, ও 500 টেকা অইবো আমার। আমার রুজ 500, তুমি আমারে বলন দিবা এখানে। ও, আচ্ছা, তে যা না, আমি তে আমারটা দেখাইলাম আর কি, তুই ভাতিজা, বুঝছত নি? না, ও কই দেও। ওই, তে আর তো করিস। আর যাইগি রে বাবা। ওই, আর যেদিন, ওদিন আর কাম লাগলে, খবর দিলে আইস, আসার খবরে। নাই মনে আনি দেও ওই, কিতা মিস, আচ্ছা, খাইয়া থাকি, কষ্ট করছো। না, আচ্ছা, এখন আর খাইতাম না, যাইতাম কি গো? এবার দাদা, ইবেনে হুন, আমার দুখান কথা। কিতা চাচা, কই দেও। সবতার পরে অইলো, তুমি যে আন্টি দুইটা কাম করো, ইগু ঠিক নায়। তুমি আজকে আমার করছো, আমি চাচা, তুমি গরিব হিসাবে আমি দুইটা বলন দিলাইছি। ইগু ঠিক নায়। তুমি দেখো সবতা মিলাইয়া তুমি 2 দিন করবায় কাম, 5 দিন করতায় নায়। তখন থাকবায় উপাস। বেরুজি থাকি কম রুজি বালা। বুঝছো নি? অগু করো আর সাফে কাম করো, যে যত দে, কেউ দিবো 200, কেউ 500, কেউ 1000, অউ যে তো নাই। যে কাম তার একদিন মিস নাই, 200 টেকা দিলে নে, 400 টেকা দিলে নে, ভাতিজা খাইল দিমু নে, আওখানো মানে, তার একদিনও খিলাফ নাই। অউ যে তুই 500 টেকা আন্টি দিলে বইতে পারলায়, ভাতিজা আগুয়াইতে পারতায় নায়। আমি চাচায় দিলাইলাম বালা, আর একজনে দিত নায়। ও চাচা, তুমি যে কথা কইছো রে ও চাচা, আসলে কথাটা অত্যন্ত মূল্যবান। আমার চোখ কান খুলিয়া গেছে চাচা, তুমার কথায় হাছা কথা কইরাম। কেউ যদি আমারে কামো নেয়, আমি আর কুনুদিন ফুরাইতামও নায়, আর একবারে আন্টি ধইরাও বইতাম নায়। কাইল থাকি চাচা মাথা বাইন্দা লাগমু। আসলে বেকার থাকতে থাকতে বালা লাগের না। অউ দেখো 2 দিন কামো যাই আর 3 দিন খাই বইয়া। লাই আটে বয় না, কেউর লাগাল কেউ পায় না। কথাটা জানতাম কিন্তু মানতাম পারতাম না। আইজ থাকি চাচা তুমার কথা আমি অক্ষরে অক্ষরে মানমু, আমার লাগি দোয়া কইরা চাচা। ও ভাতিজা, তুমি একটা মূল্যবান কথা কইলা, কারণ ই কথা তুমারে কেউ উপদেশ দিত নায়। আমি চাচায় তুমারে দিছি, আমার দেও তুমি দোয়া কইরো, তুমার দেও আমি দোয়া করমু। চাচা একটা কথা রাখিলাও, জানি তুমি খুব রাগা মানুষ। কও চাচা। অউ যে চাচায় 200 টেকা দিলাম, না, ওকে যদি আমি খুশি অইলাম রে ভাতিজা। তুমি যদি চাচা খুশি অও, তে দিলাও। ওই, চাচা খুশি অইয়া তো তুমারে দিতাম রে। অউ 200 টেকা নও, কিন্তু চাচা তুমারে কাম হিসাবে দিছি না, চাচা হিসাবে তুমারে দিছি। আচ্ছা গো চাচা, তুমি আমার লাগি দোয়া কইরো ইনশাল্লাহ। কাইল থাকি আর ঘরো বইতাম নায়, দেখবায় নে, মাথা বাইন্দা লাগমু কামো। অখন থাকিউ আল্লার হাওলা, মাথা বান্ধি লিলাম চাচা। আল্লায় তুমারে কবুল করউক্কা। অউ যে ভাতিজা মাথা বানছত, সামনে দি যাইতে থাক, পিছনে দিয়া চাওয়া লাগতো না। দোয়া কইরো চাচা, ইনশাআল্লাহ। যাও আল্লাহর হাওলা। তুমার কথা অক্ষরে অক্ষরে পালন করমু। যাও আল্লাহর হাওলা, যাও। যাও ভাতিজা, যাও, যাও। এ মালা, মালা, ও ভাই, আরে বন্ধু, মালা। আইজ আবার কোন মহাভারত অশুদ্ধ করি আইছো? আরে হায়, আইজকে মহাভারত অশুদ্ধ করি আইছি না, আইজকে অশুদ্ধটারে শুদ্ধ করি আইছি, বুঝছো তুমি? তুমি আইজ এমন কিতা করি আইলায়? হুন মালা, আইজ থাকি কেউ যুদি বাড়িত আমারে কামর লাগি ডাকাত আয়, তুই না করিস না। আইজ থাকি আমি সবর কামো যাইমু, আর যে যত আমারে দে, অত আমি মুইট করি লইমু। ভালা তো, চরে বন্দা মরে না। আলহামদুলিল্লাহ, কথাখান হুনছো যে না বুঝছো যে, অখানো শুকরিয়া আল্লার দরবারো। আইজ থাকি দেখবে নে, আমরারও আল্লার রহমতে দিন ফিরি দিব। সত্যি কথা বলতে কিতা, চরে বন্দা মরে না। আব্বা, তে আজকে বিয়া অইবো নি রাজপুতর লগে আমার? আজকে অইবো নি? তে অখন দিলাও বিয়া আমারে। ইয়া আল্লাহ, বিসমিল্লাহির রহমানির রহিম। কই গেলায় বে, সিতাই, মালা, রীতা, ওবা রে পুত, তিনুগু আও। ওবা আও। এ বেটা, আমার হুরুগু কই? আইছত নি রে পুত? কিতা আব্বা, কিতা অইছে? হুন গো মাই, তুই দুইওগুর মাঝে একটু বুঝস বালা। হউ দে, হউ দে, ই এগু ইয়া হামাই দাঁড়িয়ে যাই, আমরা কানে হুনে না রে। তাইলে উল্টা মাতে কিতা করবা? ও গো মাই, ও তাইলে তোর লগে আমি বেশিরভাগ শেয়ার করি। হুন গো মাই, ও দি এগু খাল্লা, ই এগু আউয়া। ও বুঝা মানে তুইও একটু বুঝস, এর লাগি তোরে আমি শেয়ার করাম। উবা বেটি, উবা বে, উবা, উবা। এ বেটি, তুই না, না, ইতা করিও না, হায় রে, আল্লাহ। ভাই। হুন, হুন, তোরে খেয়াল রাখিস, আচ্ছা, লইয়া ধরো বইস, আর আমি যাইরামগি বারে, দেখি দে কুন্তা পাইনি, আনলে তুমি কি বাইট্টা খাইবায় নি? আচ্ছা, আব্বা। কিতা অইছে? হুন, বারে যাইস না। আব্বা যাইরামগি, আর মানে খাইবে নে। হুন। কিতা? হুন গো মাই, আব্বা যাইরামগি আরো খানো। হ্যাঁ, আব্বা, কিচ্ছু হুনরাম না, তুমি কিতা কইরায়? আচ্ছা, আমি কইরাম, ও দুইওগুরে লইয়া তুই বুঝিয়া ঘরর ভিতরে থাকিস, বারে যাইস না। আমি আইরাম বাজার থাকি দেখি কিচ্ছু নি পাই। বুঝছত নি? বুঝছি না। ও দুইওগুরে লইয়া ঘরো বই থাকিস, দরজা লাগাইয়া আল্লাহ আল্লাহ করিস। আচ্ছা, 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 আচ্ছা। ও, নে বুঝছে। কছাই কিতা বুঝছত? ও, হুনছি, তুমি কইছো বারে গিয়া ঘুরে আইতাম গিয়া। আব্বা, তুমি যে দুইজনরে বুঝাই দিয়া যারায় আমারে, আমার রান পানি করি লইবা। মাতাইতে মাতাইতে বাস, এই দেখো একজনে কিতা করতা। ও হুন বেটি, আমি কইয়া গেছি ঘরো থাকতো, কর ও বেড়াইতো গিয়া। তুমি তো যাওগি রে বাবা, আর আমার জানার কাম শেষ। এখান কইলে আরো খান হুনইন আর দুম কিল ফালাইন আমারে। অত এর লাগি তো তোর উপরে আমি ভরসা করি। আরে গুরু জ্বালায়, আমার মাথা চুল ছিড়লাম। তোর উপরে ভরসা করি, আমি তো যাইবার অই, আমার বুক ফাঁসান থাকে, যে দুইওগুরে তুই লইয়া চলতে পারবে। আচ্ছা, ইগুর কথা তো বাদ, ইগু তো আরো বেশি বা। ও ভাই, হুন, তোমরা মিল্লামিশা থাকিও, দুইওগু বইনরে তুই খেয়াল রাখিস। আচ্ছা, বারা হুনো। ওই, আর ও ইগুতারে বেশি লাগিস, কিস না, ইগু আমার হুরু হুরি, তাও দেনা, ও দে। ইয়া, ইয়া। অইছে। ঘর থাকি বারে বার অইস না। আচ্ছা, আচ্ছা, যাইমুনে, যাও। কই যাইতে হবে? আব্বা, তুমি তার কথা হুনো, তার এক কথা এই! হুনবা। তোরে যাইতাম কইছি না বে। অনো ঘরো থাকিস। ও যে মালা, ওগে যে, উবা বে, লাগিস না। এ ভাই হুন। ইগু হুরু। ও মালা যেখান কইবো, ওখান হুনিস। ওগুর লগে আচ্ছা, যাইমুনে, তাইরে লইয়া যাইমুনে, যাও। ও ভাই, যাইতা না বলে, তাই। এই! কান্দিস না, কান্দিস না। আব্বা, তুমি যাও, তুমি যাও। আচ্ছা, উবা বে, বুঝাইয়া যাইবি, ইতা বে, বুঝতো, তোর মার বোতলে জবা হলো, হুন, হুন রে হুন। মালায় যেখান কইবো, ওখান হুনিস, বারে যাইস না, আব্বায় মজা আনমুনে। আচ্ছা, আচ্ছা, যাইতাম না। ও, আচ্ছা। ও, দেখছত নি, বুঝাইলে বুঝে। এই বন্ধ কর। বন্ধ কর। দেখাই আব্বা। এরে গো। হে বেটি, দুষ্টামি কইরো না, শয়তানি কইরো না, এগিয়া আনমুনে রে পুত, আনমুনে। আব্বা, আমার লাগি ক্রিম আইনো, হ্যাঁ? আচ্ছা, আনমুনে রে পুত। যাইগি রে পুত। আব্বা, খাইবার কিচ্ছু নাই ঘরো, পারলে তুরা মাছ আনা জানিও। ওরে মাছ আনতে পারতো না রে পুত। ডাইল চাইরটা আইনি মুনে। আচ্ছা আব্বা, তে যাও। আর তুরা মাইর দরবার কইরো না। আচ্ছা আব্বা। বুঝা বাজ্জা চললো, যাইগি, যাইগি গো ভাই। আচ্ছা। আচ্ছা, আচ্ছা রে ভাই। ইয়া আল্লাহ, বিসমিল্লাহির রহমান। এই, লাস্টে আব্বা তোর কিতা কইয়া গেছে? কইছে না রে, বালা অইয়া চলতায়, মাইর করতায় না। এই, কিতা? এই, তোর আরো কিতা কইয়া গেছে? আরো কিতা কইয়া গেছে? কই? খালর আমরা তো উন্ডা না, খালর খাল। এই, তুই তো চালাই কই গেছি আবার। মারছে না গো। এই। এরে। কিতা কইছইন আব্বা? আমি কইছইন না রে, তুমি কুনবা যাইতায় না, কইছইন ঘরো থাকতায়। আমি যাইতাম বারইয়া। আমি থাকতায় গো। তুই থাক, ও আমি ভাই, যাই। যাইও না, ও ভাই। দেখরানি কুনবা বারইয়া থাকে। এরে আয়, পানি কলস ভরিয়া লই আইতাম, কুক করি থাকি। আর না। আয় বে, দূর হ, আয় ঘরো। আল্লাহ। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, বাতি কিতা করো বা? না, চল গেছিলাম মেম্বারর বাড়ি একটা দরকারে, ওই পুরা এক জারা কাম। ও। জানো তো, টুকটাক কইরা মনে করিলাম, আল্লায় চালাইরা। বাড়ি ঘরও নাই রে বাবা, বড় অসহায়র মাঝে কিতা করবা এখন? মানে, ও বেটা ভাতিজা, ও যে গেলায় তুমি, মেম্বার আছইন নি বাড়ি? আইমুনি গেলে। ওই চাচা, বাড়িত আছইন বা? ও আমি মেম্বারর লগে মাততে আইলাম। তে যাইগি ভাতিজা, দেখি গিয়া মেম্বাররে পাইনি না কিতা? ও চাচা, হ্যাঁ? হুনিয়া যাও বেটা। কিতা রে, কও চাই। ও হুনলাম তুমার ঘরো বইন দুগু না তিনগু। ইতা কিতা বিয়া শাদি দিছো নি বা কুনু দিক দাগ লাগাইলায় নি? না রে পুত, দুগু তিনগু নায়, পুরা তিনগু। এখন দে বাবা, বড় একটা সমস্যার মাঝে অইলো গিয়া যে এগু দেখ রে বাবা, কানে হুনে না। এগু বুবা, জন্মগত বুবা। আর এগুতা বালা, ও ওগুতারে আমি একটু বুঝা বাজা করতে অইলে ওগু ফুরির লগেও করি। আর বিয়া শাদি কই দিতায়, ওইতারে নিতো কে রে, এর মাঝে গরিব মানুষ, টেকা পয়সা পাইতামও কই আর দিতামও কিলা। তো তো পাইলতাম গরিবানা সুরত, তে বুঝলা এগুতা দিলাইলে একটু শান্তি পাইলাম নে মনর মাঝে, বড় কষ্টর মাঝে আছি। চাচা রে, ও তুমার লাগি রে, চাচা, আমার যে দুঃখ লাগে। ও চাচা, হ্যাঁ? আমি তুমার বাড়িত একবার যাইমু, দিনো তো আর সময় পাই না, রাত্রে একবার যাইমু, বইনাইন্তরে গিয়া দেখিয়া আইমু। ও, তে তুমি যাইও, মনো করি যাইও রে পুত। আমি থাকমু নে। সন্ধ্যা বাত্তি আমি বাড়ি। আছে নি? ও, আমি কুনু ব্যাপারই না। তে আমি সময় করি, চাচা, দেখিয়া আইমু নে বইনাইন্তরে। আচ্ছা, আচ্ছা। দুঃখ লাগে রে ও। কিতা করবা তো তুমি যেলা, আমিও মলা, এক দুঃখে আর দুঃখীর দুঃখ শুনে, কিন্তু রে বাবা, ও যে আইছি, জানি না মেম্বার টাটকা কইবো ঘরো নি না ঘরো না, জানি না রে পুত। তো আইছি দেখিলে। ও, আচ্ছা, চলরা উল্টা কিলা, নিজেও প্রতিবন্ধী, এরপরে আল্লায় ঘরো দিলাইলা আরো দুই প্রতিবন্ধী, ও, হ্যাঁ? কিতা করবা তো আছি রে বাবা, বেড়াইছি রে, ইয়ার মায় দরবার কইরে, গিয়া আগে হুনে না, বুঝে না, মানে না, তো আমি গিয়া আনলে তো সকলটিরে লইয়া বইয়া ওইটা শেষ করি। তো হুরু হুরি গুতা, মাইদম হুরি গুতা একটু বালা, ও গুতায় বুঝা, বড় হুরি গুতা, ঠিক আছে, এমনে সকলতা বুঝে, কানে হুনে। ও তো সংসার চালাইরা কিলা চাচা? ও তো এই দিন সাহায্য সাহায্য কইরা তো গাঁও দেওয়া যারা দিন 2-3 টেকা, যতটুকু যা পারো, ও সাহায্যের উপরে আছি রে। আচ্ছা, যাও, চাচা। ও, তে যাইও তুমি মনো কইরা। আচ্ছা, আচ্ছা। এ চাচা খুশি অইবো যদি যাও। আচ্ছা, হ্যাঁ? আচ্ছা। আচ্ছা, আচ্ছা। যাইমু না, চাচা। ওকে। বইনাইন্তরে গিয়া দেখিয়া আইমু, ওকে, ইনশাআল্লাহ। ওকে। আচ্ছা। ইয়া আল্লাহ। আল্লাহ, এই হুরুতা হুরুতা লইয়া চলতায় কিলা, খাইতাম কিলা। আল্লাহ, আস্তাটা দিন তিনো গিয়া মাইর করুন। আল্লাহ, আইলায় তুমি আস্তা দুনিয়ায় মাইরিয়া, যা আলাহুরা তালাহুরা অইয়া। আল্লাহ, মাইর কইরে হগু বেজা যাইরা। আসসালামু আলাইকুম, চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম। ও বাতি, ভালা নি বা তুমি? ও বা। ও, তুমার ও। এ বেটি মালা। ও মালা। জি আব্বা। এখান চেয়ার লইয়া আয় চাই। চুপ করি আয়। আয়, ও বাতি, ও বাতি। আসসালামু আলাইকুম। আইও ভাতিজা। ওয়ালাইকুম সালাম। ও দে, তোর ভাইরে চেয়ার খান দে চাই। চেয়ার কেনে ভাই? বো, বো। না ভাতিজা, বো, বো। ও বেটি, জো করো চাই। ঠান্ডা পানি আইনা দো, বাক্কা দূরে থেকে আমারও পানি তিরাস লাগছে। জি, আচ্ছা। আনো চাই রে পুত, দৌড়া দাও। দৌড় দো। দৌড় দো। কি বইন ইগুন দেখি বাক্কা বালা। ভাতিজা বালা, ওগুরে লইও আমি আছি বড় কটমটো করি, ওরে আই দে চক্কর বক্কর দিয়া। ও এটা দুখ সুখ ও ফুরির লগেও শেয়ার করে। ওগু একটু বুঝে, আর এগু বড়গু কানে হুনে না। এখান কইলাতে আরো খান। যদি কই ঘরো থাকি তো বারাই দিবি। আর ফুরু গুরে ফুরু, জবান নাই, আল্লায় জবান দিছে না। বুবা, ও আছি রে পুত, ও যে কইলা যে না, অনো দেখো হইছিল যে তুমি, আমি তো বিশ্বাস করি না তুমি আইবা করি ভাতিজা। আনছত নি রে পুত দে, দে তোর ভাইরে দে, পানি দে। আর ভাতিজা গরিবর বাড়িত আইলা রে বা, বুঝছো নি? খাও। বইন তো সুন্দর আছে বা। বাবা, তুমি পানি খাইতা নি? ও বেটি, খাইমু, খাইমু, খাইমু। ওটি ওদের গুয়াও দেখো না, মানে, আসেনি। না বা, গুয়াও খাইতাম না, তে আরো যে বইন আইন, এরারে ও দেখি ও, ও, ভাতিজা, দেখি রে, পানি ওটা খাইলাই। খাইলাই, খাইলাই। যাও রে, যাও, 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 যাও। ও, ভাতিজা, গরম লাগে কি বা? চাচা, আমার টাইম দেখো, আমার টাইম দেখো। ওডি মালা। জি আব্বা, আইলাম। ও, সিধাইও কও যে ভাই তো। আচ্ছা। তো কানে হুনে, ডাকি যদি, ইনো তো মরি যাইছিল ইয়া। আব্বা ডাকরা। আব্বা ডাকরা গো। হ্যাঁ? ও ভাই রে পুত। কিতা? ও দিকে টানে রে। রে পুত, মারিস না, ও তো, ও তো, হ্যাঁ, ও তো। মাইর উবা, উবা, উবা। ও তোমার এক ভাই। হ্যাঁ? তোমার চাচার ঘরর ভাই সম্পর্কে, ও দেখো রে পুত, ও দেখো। বিয়া? ও ও দেখো রে, ও দেখো। কাকা, বিয়া না, চাচার ঘরর ভাই। ভাই, ভাই, ভাই। আরে পুত ভাই, আমার হুরুগুতা বড় মায়ার, ও ভাই রে পুত। তুই আমারে টানরে কিতার লাগি? হুনস না নি বিয়া? ও ভাই, ও ভাই। আমার বিয়া, আমার বিয়া। ও গুতা উয়া। ও তো, কিতা তোর জঞ্জালর মাঝে আমি আছি রে। ও তো, আব্বারে বা কেনে ডাকছো তারারে? না, ও পরিচয় মনে হয় বালা না। ও, ওগুর নাম অইলো গিয়া মালা, আর ওগুর নাম অইলো সীতাই, আর ওগুর নাম অইলো রিতাই। ও নাম রে, আর ও আজকে ও তো আইছি ও আস্তা দিনে, ও তো এই যে কুকা বাদে তোর আছে। কোনখান ফোন কইমু আর ফোন তো, তেখান কই দিয়ে আর শুনিলে। আচ্ছা, আচ্ছা, তে তারারে কউক্কা ঘরো যাইবার কি লাগি? ও বই যাও। যাও, ঘরো, ঘরো। বিয়া, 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 আব্বা, ও, বিয়া। যা, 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 বিয়া, যা। যা, যা, রে, তো তুই আইনা ঘরো। যা, খালি গুইরা তো দিও। আজান ধরি গেছে, আইও ঘরো রে, আইও। আইতো কষ্ট করি, আও। জি, আচ্ছা, আচ্ছা। আইও, যাও, আইও। যাও। ও, নিমু না? না, না, না দিলেও কম আছে। আচ্ছা, রে, যাও। যাও, যাও। কত ভালা লাগলো। আইও, বাদি যাও, আইও, আইও রে, হুতাও। আও, কোন বউ রে, বউ। ও তো কথা স্যার গোর, ও তো করে, ও মাইটে, সাইটে, বুঝছো নি? ও তো হুরি গুতা হিদিন লেপছে, ইতা মাইর কইরা, হাওলা হাওলি কইরা, ও তো পানি টানি ফালাইয়া। না, বা চাচা, যে সুন্দর অইছে ঘর, অনো দেখি। বাচ্চা ফাও তুলি দাও। ফাও তুলতাম, বাপ, দেখেছে, বড়াই, বাপ। অখন চাচা, চাচার তো ও ঘরো রে বাবা আমার নাই, অখন কিতা করমু? যাই হোক, ও চাচা, ওরে পুত। যদি নির্ভয়ে দেইন তে কইলাম। ও বেটা, আমি তুমারে নিজর পেটর উপর আল্লাহ খান দেখি রে পুত, এর লাগি আমার ঘরো তুমারে লইয়া আইছি, বুঝো না? তুমি ইতা সন্দেহ করিও না, নিঃসন্দেহ চাচারে তুমি শেয়ার করতে পারো। কও রে পুত, কও। ও বেটি মালা, জবর যায় রে, ওটা চা ন যায়। আনো রে পুত। চিনি থাকতো না, আচ্ছা ঠিক আছে, খাইলে আনমু, জেলা আছে অন্য। এক ফুটা। কও রে পুত, কও। চাচা, কইছিলাম ও যদি ও মালা ভিতরে দিলাইন না কেনে আমার কাছে। ও পুত, কইছো খান তো ঠিক আছে রে পুত, কারণ নিজের ইচ্ছা তো তোর কাছে দিতাম পারতাম না রে। কারণ ইল্লা উসিল একটা জিনিস লাগে। কইছো খান ঠিক আছে, আমার বড় ফুরি নু রই গেছে। অনে তো গুরে লইয়া পুরা বিপদ, ইগুরে তো আমি দেশা আলা দিতাম পারি, বড় ফুরি ইগু কানেও হুনে না, আমি বুঝাইতামও পারি না। এখন আমি কার গলাত দিতাম? আর অনে আমি যদি বড়গু থইয়া যদি মাইজুমগুরে দিলাই, এখন আমি হিতারে চালাইমু কিলারে? তুমি কও চাই। চাচা, আমার তো পছন্দ রে বাবা গুতা। এখন আমারে একটাই অনার বা নিরাশ করিও না। ভাতিজা কইছো খান ঠিক আছে। আচ্ছা, চাচায়, যাও, তুমার কথা রাখি দিলাম। আচ্ছা। ওই। ইয়া আল্লাহ, চাচা জি। আমারে ফালাই দিলা কি মহা বিপদ। আচ্ছা। তে আর আমি মসজিদর ইমাম সাহেব আনলি না, আইনা আর গাইলি না, হি? আচ্ছা রে পুত, আচ্ছা। ও বেটি মালা, আনো রে পুত, ওটা চা আইনো, আইনো। আব্বা, চা। ও, আনছো নি রে পুত? ধরো, ভাতিজা। চা লও রে পুত, ইয়া আল্লাহ। ও দেখো। লও রে পুত। লও, চা খাও। আব্বা! আব্বা! ও তো খাইছে রে পুত। ও খাইছে ফাটা টায়ার এটা। কিতা অইছে বুয়াই? ও তো। ও তো, কিতা রে পুত, খো। খো। আমার বিয়া, আমার বিয়া। ও দেখো, ও দেখো। আচ্ছা, অনে মাতিস না, শরম, শরম। মাতিস না অনে। ও দেখো, লা, তুমি ভাতিজা নিজর পেটর ফুয়ার সমান। ও তো অনে তুমি বারে তো মেহমান অইতো, তো আমি বালা মাত মাতছি কি বাদ মাত মাতছি, কুনটা বুঝছি না, এটাই বের হন করছি। আমার বিয়া অইতো না নি? দিবা, ও গো, ও বুয়াই, তুমারে বিয়া দিবা। কান্দিও না। ওরে বা, বা হুন, বা। ও তোর মাত মাতরাম। হ্যাঁ? তোর মাত মাতরাম। আমার বিয়া? ওই। কার লগে? আচ্ছা, পাইমুনে। হ্যাঁ? পাইমুনে। আর জগরিস না, যা, অনে যা, যাগি। আইও। আমরা একটা মাত আছে, যাগি, তোরে কইমুনে, যাগি। যা। যা বে। ও দেখো ভাতিজা, আমি কতখান আর আমি আর কতখান সুখে আছি। ইটা তো একমাত্র কইবারও জাগা নাই, সইবারও জাগা নাই। আস্তা দিন সকালে বারইয়া যাই, আর ও আইন যাওয়া লাই রে। চাচা, দোয়া করুন যান। দেখমুনে আমি দামান্দেগু দেখমুনে মিলাইতাম নি পারি। দেখো রে, দেখো রে বাবা, সোনা পুত, যদি কান্তা করো, তে বুঝলা চাচারে ওরা সাহায্য করলা রে বাবা। আমি তো ভাই ফ্যামিলির সদস্য অই গেলে তো আমি তো করমু। ওই রে পুত, ওই। করি নিলাম তো বেটা তুমারে। আর চাচা কিতা দিতাম? মানে তো খালি শুধু বাকি তুমার আত খান দিতাম। চাচা, আমি যাই, অতা একটু। গুয়া খাইতে নি? জি না। আচ্ছা, আচ্ছা রে পুত, তে যাও, কষ্ট করলাই। আইমু নে। আচ্ছা, আইও রে পুত, আইও। হ্যাঁ? আইও। আরো ওখানটা মনে রাখিও। আচ্ছা। আচ্ছা, যাও, যাও রে পুত, যাও, যাও, যাও। ফুয়াগুতা বড় মাইনষর বাচ্চা। যদি ফুয়াগুতার জয় অই যায়। এ বেটি মালা, মালা বা আছে রে পুত। ও বা কাপুনটা নিয়া আইয়া। ও বেটি, কিতা আব্বা? কোনো পরে। ও তো, ফুয়াগুতা বড় বালা। বুঝছো নি? কোন ফুয়া আব্বা? ও না যে আমার ভাতিজি এগু আইছে, ও বাড়ির বেটি। ও মানে তুমি বেমর বেরাজি অইও না, আব্বায় যেহেতু কথা দিলাইছে, আব্বারে শরম দিও না, ফুয়ার গেছে তুমারে দিলাই। আর আব্বারে মতানটা দিবা। আচ্ছা আব্বা, তুমি যেখান বালা মনো করো, ওখান করো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমার ই ভরসা আছে। হাজার কষ্ট মষ্ট কইরা খাবাইলে আমার মনো মাঝে সান্ত্বনা আছে। আমার ফুরিন্তে আমার কথা ছাড়া ফাড়া দিত না। যাও রে পুত, যাও, যাও, যাও রে পুত, যাও, লইয়া যাও। আচ্ছা। যাও। শান্তি বেটি, শান্তি দিলাইলাই মনর মাঝে। আমি জানি, ও বাধ্য আমার ফুরিন এগু অইতো নায়। ইতা আমি নিজে গইড়া তুলছি। কষ্ট করি খাবাইলাম ওরে কিতা অইলো, ভিক্ষা করি খাবাইলাম ওরে কিতা অইলো, সাহায্য তুলিয়া খাবাইলাম ওরে কিতা অইলো। স্বার্থপর ফুরিন আমার, স্বার্থপর। এরা পানি পুকুরি থাকি লইয়া আইও, বাবা যাইবা চাইও। কলস। কাম করতে করতে জীবন শেষ। ও আখলাছ আলী ভাই, এখান কথা কইতাম আছলাম। কিতা রে? তোর আবার কুন কথা ক? তুমার হালিউলি কতগু আছে না কিতা? এ? তুমার হালিউলি কতগু আছে না কিতা? ও। কেনে? অগুতারে আমার বড় ভালা লাগে। এ? অগুতারে আমার বড় ভালা লাগে। কুনগু বে, অউ ফুরুগু নি? অইগু ফুরু না বড় জানি না। তুই দেখলে কিলা? আমি ওই দিনকু ঘাটো গেছলাম বন্দো কামো। ও ভাই, আইতে সময় দেখছি কি ঘাট থাকি পানি নিরা। আমার দেখিয়া ভাই খুব ভালা লাগছে। এই, তোর ভালা লাগলে কিতা অইবো? ইগুনু বুয়ে বুবা। বুবা না আছে তো থাকউক ভাই। তুমি যদি মাতো কান্তাতে। আইন নিতাম আমি। হাছা কস নি? অয়। তোর পছন্দ লাগছে নি? আমার খুব পছন্দ লাগছে। দেখিস, ইগু নু বুবা। কইলাম তো বুবা না কানাও থাকুক, সমস্যা নাই, কিন্তু তুমি যদি অখানো আমারে একটু সাহায্য করো। অখন যদি নি বুবা ইগুরে তুই গছস, একটা সওয়াবর কাম করবে রে ভাই, বুঝছত নি? অয় তে আমি আমার হউরর লগে মাতিলিমু। অখানটা দেখো না কেনে? হাছা কস নি তুই? ও, হাছা কইরাম আমি। হাছা? অয়। লাগ কামো, আইজকে রাত্রেউ গিয়া আমি মাতমু। রাইতে আইতাম নি? রাত্রে আইবে। দেখিস, বুবা আবার নিয়া কিন্তু আমার আলিরে কষ্ট দিতে পারতে নায়। না, না, ই কিতা করো? যুদিন কষ্ট দিস রে ভাই। না, না, কুনু কষ্ট পাইতো না। তোর হাছাউ ভালা লাগছে নি? আমার খুব ভালা লাগছে ভাই। তোর যুদিন ভালা লাগে, বুঝছত নি? তে আমার হউরে দেউক্কা আর না দেউক্কা, বুঝছত নি? আমি নিজে এক জামিন অইয়া দিলাইমু, হাছাউ তোর ভালা লাগছে। আমার খুব ভালা লাগছে। তে আর কাম আটা, দৌড়ো কাম আটা। অয়। দৌড়ো কাম আটা কইলাম। তা বুঝলাম না, দামান্দে কইলা হাঞ্জা বাদে কারে লইয়া আইবা, এবো দেখি আইন না। ইয়া আল্লাহ, কুন বালাতে বেটা আইতা? আউক্কা তো, যে করো। এ বতুল্লাহ। জি ভাই। দামান দিকে আইছো, বও, বও, বও। আসসালামু আলাইকুম। ওয়ালাইকুম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। বও, বও। বও। আইও। আমি ওই যে মাতছিলাম, ও, তার কথা মাতছিলাম আর কি। ওনা আগে যাও। ও আচ্ছা, ভালা আছো নি রে পুত? জি, চাচা, ভালা। ও আচ্ছা, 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 আচ্ছা। ওই যে আমরার বইন ওগুর। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, বুঝছি। ও, তো অনে, তুমি তো মাতছো কিতা জানি না রে বাবা, অনে আমার ফুরি নু ইগু জানো নি তুমি, আসল বিষয়? জি, চাচা, শুনছি। ইগু নু বুবা বা। না থাকে না বা। আচ্ছা রে বাবা, তুমি যদি বুবা মাইন্না নেও গিয়া আর মানিলাও রে পুত। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওরে মালা। আব্বা, আব্বা, আব্বা। বিয়া। ও, বেফানা মেশিন আছে। বিয়া। জি, আব্বা। আচ্ছা রে গো, উবা, উবা, উবা। আমি আমার বিয়া। হায় রে। অয়, তোমার বিয়া। আমার বিয়া। বিয়া। আল্লাহ। হ্যাঁ? মেহমান, মেহমান। বিয়া, আমার বিয়া। আচ্ছা। ও আমার বিয়া করবো। আচ্ছা, আচ্ছা। বিয়া করবে। আচ্ছা, উবা। আমার থুড়া সময় দে। আল্লাহ। এরে মারিও না। ও ভাই। এই, উবা, কথাটা থুড়া বুঝো। তো মালা, মালা হুন, উবা! ও ভাই, ও ভাই। আরে, ও দেখো রে বাবা। ও ভাই, বিয়া অইবো তোমার। বিয়া তার লগে নি? ইয়াল্লা, ওয়াল্লা, অইবো তো, এ লইয়া যা করো। আমার বিয়া। যা, অইবো, যাও, যাও। যাও। আল্লাহ, যাও, যাও, যাও। হুন রে ভাই, অখন ই যে আমার হালি, দেখছো, বুবারে ভাই অইলে খুব সহজ সরল, বুঝছত নি? সুন্দরভাবে যদি তুই চালাস, তে দেখ, আলহামদুলিল্লাহ, অইতে আমরাও দুই একর ভিতরে গাইলিমু। আর তোর আত্মীয় স্বজন এরারে বুঝাইতে পারবে নি, বুঝ। খরাত আলী ভাই, তুমি ইটার লাগি চিন্তা করিও না। আমি ফতুল্লাহ জাগাত আইছি, আমি তারারে যেলা বুঝানি লাগে, ইখান আমি বুঝাইমু। আলহামদুলিল্লাহ, খুশি অইলাম। তে ব রে ভাই, আমি চা নাস্তা একবারে ব্যবস্থা করি, খাইয়া যাইবে। না, আমি চাও খাইতাম না, আমার বও বেটা, বও, বও, বও। ব রে ভাই, আইরাম। আব্বা, আব্বা, ইতা দুইও করিয়া দিলাইছো বিয়া। আমারে দিছো না বিয়া, আমারে বিয়া। উবা, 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 কান্দিস না, উবা। আমারে বিয়া দিছো না। উবা, উঠ। আমার বিয়া অইতো না রে। আমার কথা বুঝ। আমার বিয়া দুই করে দিলাইছো। আমার কথা হুন, তোর যে সুন্দর রাজপুত্র এগু মাতরাম। রাজমিস্ত্রি? রাজমিস্ত্রি আছে, বিয়া বইতাম না। তার কি গেছিল? হুন। রাজপুত্র, রাজপুত্র মানে বাদশাহী, বাদশার হুয়া। তোর রাজপুত্র। ওই, ওই, কান্দিস না, দেখবে রে বাবা, তোর সবচেয়ে সুন্দর ধনী হুয়ার গেছে বিয়া দিমু। তুই বেজার অইস না। আব্বা, তে আজকে বিয়া অইবো নি রাজপুতর লগে আমার? আজকে অইবো নি? তে অখন দিলাও বিয়া আমারে। অখন দিলাও আব্বা, না রে, না। আব্বা, অখন দিলাও বিয়া আমারে। আমি রাজপুতরে আজকে বিয়া করিতাম। অখন বিয়া দিলাও আমারে। অখন দিলাও, রাজপুতর কাছে, অখন দিলাও। ও ফুত, হুনো, তুমি ধৈর্য ধরো, ধৈর্য ধরো। হ্যাঁ? ধৈর্য ধরো, ধৈর্য ধরো। আমি ধৈর্য ধরতাম কিতা? তুমি দুইওগুরে দিলাইলা তো, আমারে তো এ বিয়া, আমিও বিয়া বইতাম। দিমুনে, দিমুনে, বিয়া দিমুনে তোরে, অনে তুই যাগি। যা। না, আমি যাইতাম না। আচ্ছা, যা। না, আমি বিয়া বইতাম। বইবে নেবে, এরে, দিমুনে আমি বিয়া, যাগি। যা, ঘরো যা, যা। এ মালা, ও বেটি। জি আব্বা। ওবা রোগো, উতারে নেও রোগো, উতারে নেও। ওই আইও, আইও। না, আমি বিয়া বইতাম না, আমি বিয়া বইতাম। তোমার বিয়া বই গেছে, আমার বিয়া দিছইন না, আব্বা। তোমার বিয়া দিমু, তোমার রাজপুতরে বিয়া দিমু, এরে। তোমার বিয়া করাই দিমু রাজপুতরে, আইও, আইও। যা। আইও, আইও। করা? বকবকি করে মাতায়। ও এগুর যন্ত্রণায়। ইয়া আল্লাহ, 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 তুমি রে বা দাদা সাহায্য করো রে বা আল্লাহ। তুমি একটা জুড়া মিলাইয়া দেও রে বা আল্লাহ। আমি তো কত বড় গুনাহগার। আমার মতো গুনাহগার আসমানর নিচে আর মাটির উপরে কেউ নাই। আল্লাহ দেও রে বা আল্লাহ, এগু জুড়া মিলাইয়া। আমার মাখাল আর উড়া ফুরি গুতা দেও রে বা আল্লাহ। দেও রে বা আল্লাহ, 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 এগু ধরো। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভাতিজা বেটা, বও। জি অয়। বও, কিতা আইলা বেটা? না, আইছি এক দরকারে আপনার অনো। ও, কও চাই রে। চাচা। ও পুত, তুমি বড় লোকর পুত রে বাবা, আমি গরিবর গেছে কুন আশা লইয়া তুমি আইছো? আমি তো বুঝতাম পারলাম না। চাচা, যদি আপনে অনুমতি দেইন, তে নির্ভয়ে আমি কথাটা আমি কইতাম পারি আপনারে। কও রে পুত, কও। ও না, আপনার ও বড় মেয়ে যেনে সিতাই, তাইরে যদি আমার গেছে দিতা বিয়াটা, তো আপনার ও কথাখান তো আমি কইলাম। ও বাবা, ইগু তো যেলা তেলে ফাইন্নে ম্যাচিং অয় না রে পুত, অউ ধরনর কথা তুমি আমারে ছাড়াইছো। তুমি যে বড় লোকর ফুয়া রে বাবা, ইগু আমার ফুরির লগে ম্যাচিং অইতো নায় রে বাবা তুমার লগে। কারণ অইলো গিয়া আমার ফুরি ইগু কালুয়া। আমি ইতা কুন্তা হুনতাম চাইরাম না চাচা। কাল থাকউক, কানা থাকউক, লুলা থাকউক, আমি আপনার মেয়েরে বালা পাইছি নিমু। ও পুত, তুমার মুখর কথা তো আমি বিশ্বাস কররাম, কিন্তু তুমার যে বাপ রে বাবা, আর তুমার যে ফ্যামিলি হিস্টরি, এগুলা রে বাবা মানানসই না, তুমার যে বাপ গিয়া মামলা করি দিবো রে বাবা। মামলা উমলা ইতা আমি কুন্তা ভয় পাইরাম না, বুঝছইন নি? আমি যুন থাকি আপনার লগে, মামলা উমলা ইতা কুন্তা নাই, আমি আপনার মেয়েরে লইয়া খাইতাম। ও রে মালা, ও ও মালবা, আছে নি? জি আব্বা, আসসালামু আলাইকুম। ই তোমার এক ভাই সম্পর্কে, বুঝছো নি? তো মানে আমারে তো বেটায় যে কথা কইরা, আমার মাথায় কাম করে না রে। বহুত বড় বড় লোকর এক ফুয়া তাই। এখন তাইন কইরা আমারে যে সিতাই অগু, জি আব্বা। তান বুলে সয়ের লাগি গেছে। মনে কও চাই রে, হুত আগুইনে আর ফাইনে ম্যাচিং আর তেলে তো অইবো নি গো। আব্বা, তাইন যদি রাজি থাকইন না নি, আর কইন যদি বুয়াইরে বিয়া করার কথা, তে আর সমস্যা নাই, তে দিলাও বুয়াইরে। আব্বা, আব্বা, অনো, অনো আমার বিয়া করতে আইছে, অনো বিয়া করতো। ও বুয়াই। উবা, উবা, উবা। ও দেখো রে, আমি তো তোমারে কইছি, মাতাল, কানে হুনে না, সরল সোজা। ফুরি গুতা আমার কিন্তু খুব মানে বিয়া দিমু। ও তাহলে আমার গাট ফারো দেখিয়া বালা লাগছে দেখিয়া আপনার গেছে আমি আইছি। মানে আলহামদুলিল্লাহ রে বাবা, ও তুমি কিতা করতা? আব্বা, তাইন যদি কইরা ভাইয়ে, তো আমরাও রাজি আছি, দিলাও বা বড় বইন। নে দাও, আলহামদুলিল্লাহ, নে হুনো রে বাবা। আমার ই দুইও ফুরিরে বিয়া দিছি। উবা বে, উবা, উবা, উবা। ই দুইও ফুরিরে আমি বিয়া দিছি রে ফুত, কুনু অনুষ্ঠান অনুষ্ঠান আমি করছি না। বুঝছো নি? আমার বিয়া। হুনো, আচ্ছা, বিয়া দিমু, আমরা বিয়া দিমু। বিয়া, আজকে বিয়া, আজকে বিয়া, আজকে বিয়া। আজকে বিয়া। আব্বা, তানরে কুদাইয়া কিতা করবা রে, বাবা? আমার মাথায় কাম করে না, বেটি। আচ্ছা, বাবা। হুনো রে ফুত। আমার দুইটা কথা কইতে দে রে ফুত। ও ভাই, একটু শান্ত হও, আমি কইরাম। এরে, নিরাই থাকো, আমরা মাতরাম তোমার বিয়ার কথা। অবু, তুমি কুনতা মাতিও না, বাবা। বিয়া, বিয়া। আচ্ছা, বিয়া তো আচ্ছা রে ফুত, হুনো। ওরে আমার যে ফুরু দুইও ফুরি বিয়া দিছি, আমি কুনু অনুষ্ঠান করতাম পারছি না। আমার ফুরি কিন্তু বড় হল, কিন্তু শেষ বিয়া আমার। এখন আমার ই ফুরির মখতসর আমি কিছু আয়োজন করতাম অইবো। আমার আরো দুই দামান আছইন, হেরারেও আমি আনমু। আমার আয়েক না আরো দুই তিনজন আছইন, এরারে আনমু। আমি চাই আমার শেষ ফুরি গুতা আমি বিয়া দিয়া আর আল্লাহ আল্লাহ করমু ঘরো বইয়া, আর আমার কুনু চিন্তা নাই। আপনার যেলা খুশি, আমি আপনার মতো, আমি রাজি আছি। ভাই, আমরা গরিব মানুষ, ছোট করি যেমন পারি, তেমন তৌফিক আনমান, একটু আমার বইনরে। আপনারা নিশ্চিন্তা থাকউক, আপনারা খুশি, আমার খুশি। আলহামদুলিল্লাহ রে। ও ফুত, হুনো রে বাবা, উড়াউড়ির বিষয় নায়, কিছু টেকা পয়সারও দরকার আছে রে বাবা, আমি তো গরিব মানুষ, আমারে একটু সুযোগ দেও। আপনে নিশ্চিন্তা থাকউক্কা, যা যাবতীয় যা লাগে ব্যবস্থা করি আমি বৃহস্পতিবার দিন আপনার কইন্যার যা কাপড় চোপড় যা লাগে আমি দিয়া পাঠাইরাম। আর আপনারা যারা আছে দাওয়াত দিলাউক্কা, শুক্রবার দিন আমি শিওর ইনশাআল্লাহ আপনে আমার ফাইনাল ডেট। তো তুমি অখান বুঝাইতে চাইরায় আমারে যে শুক্রবারে বিয়া? শুক্রবারে বিয়া। ও তো। বুঝছইন নি? আচ্ছা রে পুত, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম, আমি যাই গি। ওয়ালাইকুম সালাম, যাও রে পুত, আচ্ছা, দেখা অইবো। আচ্ছা। আব্বা, আমার বিয়া? ইগু জান না বেটি, ইগু হুন, ইগু গেছে না। ওই গো, তোমার বিয়া শুক্রবারে, বিয়া শুক্রবারে। শুক্রবারে বিয়া? ও, বিয়া। শুক্রবারে বিয়া। বিয়া, তোমার বিয়া শুক্রবারে। শুক্রবারে বিয়া। বুঝছত নি রে পুত এবলা? আইও, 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 আইও। আইও, তোমার বিয়া শুক্রবারে। বিয়া। আমার বিয়া। আল্লাহ, আল্লাহ। কত বড় একটা বুঝা রে বা আল্লাহ। আল্লাহ, আমি গুনাহগারে সাহায্য করলাম। সিলেটিয়া রঙ্গিলা সিতাই যাইতা জামাইর বাড়ি। এ বেটা করাত আলী, তোর মা তো নাই, আমারও হাড়ো ধরা। ও জাগা সম্পত্তি যা আছে কইছলাম তুমরারে বায় বাটুরা করিয়া দিলাইতাম। আমি আর কয়দিনও বাঁচমু, আখতা কুনদিন যদি যাইগি। তুই কিতা কস? বাবা, আমারে তিলা এক গালাতা বেটি দিলাইও। আমার বউয়ে তুমারে সব সময় মাতল করলা খাওয়াই নানি। চুপ কর হারামজাদার পুয়া। তারারে বাচ্চা দিলাও, আমার সম্পদ লাগতো নায়। ও মজর আলীরে দেও, তার সম্পদর দরকার। ও বাবা, আমারে সব সম্পদ দিলাও, আমি ধনী অই যাইমু। কইলাম না চুপ থাকতে, হারামজাদার ফুয়া। কিতা রে মকরত আলী, তুমি নু আমার বড় ফুয়া, তুমি কও চাই, কিতা করতাম? তুমি যেখান কইবায় অখান অইবো। রহমান আলীরে মাতাও, দেখো কিতা কয়। কিতা রে রহমান আলী, তুই ক চাই, কিতা করতাম? সম্পদ বাটার দরকার কিতা? তুমি বাদে তো সব সম্পত্তির মালিক আমরাউ অইমু। তুই একলা মালিক অই যাইস। ও হুনছো নি বাবা, বড় ভাইয়ে কিতা কইলা? বাবা, আমারে আমার লাইন তো দিলাও না কেনে? এ ফুয়ায় আমারে জ্বালাইয়া খাইলিবো। সিধার ঘরো বয়রা। ক বেটা করাত আলী কুনতা? আমি কিতা কইতাম? বিদেশ গিয়া তো আমি সব সম্পত্তি জুড়াইলাম। আমার অউ বাড়িত বিদেশ পাঠানির কারণে তো আইজ সম্পত্তির মালিক অইলাম। মানলাম তুমার হউর বাড়িত তুমারে বিদেশি বানাইছে। আমি যুদি টেকা দেশো ধইরা না রাখতাম, তে ই সম্পদ অইলা না নে। মাসে মাসে তুমার বউরে লইয়া আমি মার্কেটিংও গেছি। ইতা যেতা টেকা দিছো, ইতা টেকায় তুমার বউর মার্কেটিং অইলো না। হাতা কথা কইতা তুই ভাই। আমার বউ একদিনও মালপেটো যায় না। না নি রে লোকমান, বাবাও তো জানোইন, আমার বউ যেন মালপেটো যায় না। কইলাম না রে ফুয়া তোর মুখ বন্ধ রাখতে। বাবায় খালি আমারে কুদাইন। তার মানে তুই বুঝাইতে চাইরে, সারা সম্পদ তোর না কিতা? আমি সারা কইলাম কিনা? সম্পদ যুদি ভাগ করতে অয়, তে আমারে দেও অর্ধেক, আর তারা দুইওগুরে দেও অর্ধেক। হুনো বড় ভাই, আমরার আশপাশর অনেক বিদেশি আছইন, বিদেশ থাকি দুইও আধি টেকা রুজি করিয়া দেশো পাঠাইয়া দিরা, তারপরেও কুন্তা করতা পারা না। দোকানো গেলে দেখা যায় দোকান বাকি বেশি জমা অওয়ার কারণে তারারে বাকি পর্যন্ত দেন না। কিন্তু তুমি বিদেশ যাওয়ার পর যা টেকা দিছো, তা দিয়া আমি ব্যবসা করছি। ব্যবসা করিয়া যেগুন লাভ অইছে, অর্ধেক খাইছি আর অর্ধেক দিয়া সম্পদ জুড়াইছি। কিন্তু অস্বীকার কররাম না, মাসে মাসে তুমার দেওয়া টেকা আমি ব্যবসাত যোগান দিছি। অউ হে সম্পত্তি জুড়াইছে, তারে সকল দিলাও, আমার লাগতো নায়। ও বাবা, তালা নিতো নায়, আমারে সব দিলাও। এ ফুয়ায় আমারে জ্বালাইয়া খাইলিবো, হুনো করাত আলী। জাগা সম্পত্তি সব আমার নামে কিনা। আমি চাইরাম, আমি মরার পরে তুমরা বেজাল করতায় না। এরলাগি আমি দুনিয়াত থাকতে আমি চাইরাম সব বেজাল ভাঙ্গিয়া যাইতাম। তুমারে বিয়া করাইছি 3 লাখ টেকা খরচ করিয়া, তানরেও বিয়া করাইছি 3 লাখ টেকা খরচ করিয়া। দেখার মাঝে আমার দুগু ফুড়ি বিয়া দিছি 10 লাখ টেকা খরচ করিয়া, তাও সকলর রুজি। এখন হুনো তিনোজনে, আমি আমার বাড়িত এক পাওয়া জাগা বলন দিলাম রহমান আলীরে, যেহেতু হে বিয়া করছে না, এরলাগি। আমার ফুড়ি দুগুরে বন্ধ দিছি দুইটা, আর বাদ বাকি যা আছে তুমরা তিনোজনে সমান সমান ভাগ করিয়া নিবায়গি, আমি দিমু রেজিস্ট্রি করিয়া, দেখো কিতা করতায়। ইটা আমি মানি না, আমি মানতাম না। এ ফুয়া খবর বাচ্চা, কেনে মানতে না? আমারে অর্ধেক আর তারা দুগুরে যুদি অর্ধেক, অইলে বাটো আর না অইলে আমার লাগতো না। এ দুড়া খবর বাচ্চা, অখনো ইতা মাতলাম না, আমারে কে খাওয়াইবো? আর তুমরা অখনো শুরু করিচ্ছো, মানি না, মানতাম নায়। তুমরা না মানলে আমি সব সম্পত্তি কুনু এক এতিমখানাত দিয়া আর যাইমুগি তবলিগো গিয়া আল্লাহ আল্লাহ কইরা আমার জীবন কাটাইলিমু। আর তুমরা তিনো গিয়া আঙ্গুল চুষবায়। ও বাবা, আমি মানিলিছি। দেখো, তুমি যা ভালা মনো করো, করো। আমি রাজি আছি। অয় রে পুত অকল মানলায়, কিন্তু সুজা আঙ্গুলে নায়, আঙ্গুল তেড়া করায় মানলায়। দ্বিতীয় পর্ব দেখার অপেক্ষায় থাকুন। হ্যালো, কইতুল্লাহ ভাই, তুমি কুনানো? সোনামুখী নি বে, অতদিন পরে কেমনে কিলা ফোন দিলে বুঝলাম না। আমি তো আমরার বাড়ির রাস্তার মুখো। ইকানো কিতা করো? কুন্তা নাই। বিয়ার পর থাকি দেখি তুমি আমরার বাড়ি একদিনও আইলায় না। আইয়া কিতা করতাম, তুই আমারে না কইয়া বিয়া বই গেলে। বিয়া অইছে কিতা অইছে, তাইন আমার দেহ পাইছইন, কিন্তু মন পাইছইন না। সত্যি কথা কইতে কিতা, মন তুমার ধারো রই গেছে। দেখ, দেহ যখন দিলাইলে আমি আর মন দিয়া কিতা করতাম, আমি আমার মনরে বুঝ দিয়া বই থাকছি। তুমি তুমার মনরে বুঝ দিলে কিতা অইলো, আমি নু আমার মনরে বুঝ দিতাম পারলাম না। এখন আমি কিতা করতাম? তাইন সকালে বারইয়া যাইন আর রাইত বাড়িত আইন। তুমি যদি আও, তুমার লাগি আমার দেহ মন সব কথা। হাছা কইরে নি? আমি কিতা তুমার লগে মিছা মাতরাম না? দেখিস, যদি ধরা উরা খাই তে মান সম্মান সব ধুলায় মিশি যিবো। কে তুমারে ধরতো? খালি বাড়ি পড়ি থাকে, দিনো তুমি আর আমি ছাড়া আর কেউ থাকতো না। ঠিক আছে, আমি আইমুনে। আচ্ছা, আও, আমি অপেক্ষাত আছি। মিস্টেক যেন না অয়। আচ্ছা, আইরাম আমি। ওকে, আল্লাহ হাফেজ। সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। মনে চায়, প্রাণে চায়, মনে চায়, প্রাণে চায়, দিলে চায় যারে তোমরা। কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। বসন্ত সময়ে কোকিল ডাকে কুহু সুরে, বসন্ত সময়ে কোকিল ডাকে কুহু সুরে। যৌবনে বসন্তে মন, যৌবনে বসন্তে মন থাকতে চায় না ঘরে তোমরা। কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। তোমরা কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। মনে চায়, প্রাণে চায়, মনে চায়, প্রাণে চায়, দিলে চায় যারে তোমরা। কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। আসিবে, আসিবে বলে ভরসা অন্তরে, আসিবে, আসিবে বলে ভরসা অন্তরে। করিমে কই পাইলে কি আর ছাইড়া দিতাম তারে তোমরা। কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। জীবন খাতায় প্রেম কলঙ্কের যে সুন্দর গান গাইরায় দেখা যায়। তোমারে দেখি যে সুন্দর লাগে এটা। আচ্ছা, নি। তোমার লাগি গান গাইলাম, সময় কাটের না, অপেক্ষা করার মতো সময় ধরে, কোন সময় আইবা, কোন সময় আইবা, জানে খালি ছট ছট করে। ও কইতুল্লাহ ভাই, তুমি অতদিন কিলা ভুলিয়া রইলা? না, আমি তো পারলাম না। একটা দিন একটা ফোন দিয়া খবরও লইলা না, তাই বেটি কিলা আছে দেখি চাই। তোমার মনো না থাকতে পারে, কিন্তু আমার তো মনো অয়। তোমারে লইয়া পুকুর পাড়ো কত আটলাম, আত ধরিয়া ধরিয়া, আমি তো ও স্মৃতিটাও ভুলতাম পারলাম না। তুমি কিলা রে বাবা ভুলিয়া রইলা? একবার মনো অইছে না নি আমি অভাগীর কথা? তোর বিয়ার খবর পাইয়া কত কান্দন আমি কানছি, আমি জানি আর আল্লায় জানে। আর কেউ কইতে পারতো নায়। সোনামুখীরে একটা ফোন দিই। আচ্ছা, ও, আমি ফোনটা ধরি না। হ্যালো? হ্যালো। কিতার লাগি ফোন দিছো? তুমি কিতা কররায়? কুন্তা না। ভাত খাইছো নি? আমি খাই বা না খাই, তুমি আমার অত খুঁজ নিরায় কিতার লাগি? আমি তোমার খুঁজ না নিলে আর কে নিতো? তুমি আমার খুঁজ নেওয়া লাগতো না। আচ্ছা, হুনো চাই, আইজ তুমি আমার লগে এরকম মাতো কেনে? তোমার কিতা কুনু সমস্যা নি? সমস্যা আবার থাকতো কিতা? বিয়ার অতদিন অইলো, তুমি ইরকম আর কুনুদিন মাতলায় না। আইজকে দেখি অইন্য সুরে মাতো, কারণ কিতা? কুনু কারণ নাই, রাখো ফোন। ফোনটা কাটি দিল। তো বাবার বিষয়। কে ফোন দিছে? আর কে? মিস্টার করাত আলী। যদি বাড়িত আইলে আউক্কা, তুমার লগে আমি যাইমুগি? তুমার লগে আমি গেলেগি কে আমারে আটকাইবা, কার এমন সাধ্য আছে? হারাইছে বাস। তুমি আবার কিতা চিন্তা করো? চিন্তা কররাম, যাইবার সময় গেলায় না, আর অখন গিয়াও কিতা করতায়? তুমি দেখি ডরাইয়া মরি যাইরায়। তুমি কিতা আমারে নিতায় নায় নি? এরে হুনো, আগে চা খাইলাও, বাদে যা অইবার অইবো। এই, তুমি কিতা কুনু চিন্তা কররায় নি? না। দেখিয়া বুঝা যার খুব নার্ভাস ফিল কররায়। না, পরিবেশটা খুব সুন্দর লাগে। চা খাইলাও। এরে, খাইলাও, খাইলাও। না, খাইলে তো মতন নাই, আমি পরর দিন খাইমু নে। কেনে? খাইলে আমার ভালা লাগে না। আইও কালকে যে সব। কালকে তুমি পারো না, পরর দিন আইমু নে। না, অপেক্ষা করো। কালকে পারতাম না, পরর দিন আইমু নে। পরর দিন সকালবেলা আইও। আচ্ছা। আইবায় তো? বাই। দেখিও, মিস যেন না হয়। কতদিনে আইলায় বন্ধু রে, আরে ও বন্ধু বাগের বাসরে। এসো তুমি বসো আমার হৃদয় মন্দিরে বন্ধু রে। ও বাগের বাসরে, এতদিনে আইলায় বন্ধু রে, আরে ও বন্ধু, ও বাগের বাসরে। বাহ, বারে দেখি দেখলাম যে সুন্দর গান গাইরা, হ্যাঁ? ধরো, ওগুন তো। কেনে? ওগুন তুমি তুইতে পারো না নি? বুঝলাম না ব্যাপারটা, দিও না বলো চাই। তোমার কিতা অইছে? ঘটনা কিতা? আমার আবার কিতা অইতো? কিরকম ব্যবহার করো তুমি? কিতা করলাম আমি? আমি তো তোমারে নিয়া বিশেষ একটা টেনশন করলাম। তো তোমার ব্যক্তিগত বিষয়, আমি কইছি না আমার লইয়া তুমি টেনশন করতায়। আচ্ছা, হুনো, বিয়ার অইয়া প্রায় মাস দেড় মাস অইছে। তোমার আমার কত সুন্দর একটা সংসার চলে, তোমার লগে আমার কুনু ঝামেলা নাই, আমার লগে তোমার কুনু ঝামেলা নাই। হঠাৎ ওই এক দুই দিন ধরি তুমি ব্যবহারটা করলায়, আমি বুঝলাম না। আজকে দিনো একবার ফোন দিলাম, তুমি কিলা লাগ ব্যবহার করলায়, ইটা তো আসলে আমার ভালা লাগে না। তোমার যদি ভালা লাগে না লাগে, আমার কিচ্ছু করার নাই। ঠিক আছে? বুঝলাম না। ইলা ব্যবহার করো কেনে তুমি? তুমি তো ইলা আছলায় না। আমি কিতা করলাম না করলাম, ইটা তোমার দেখার বিষয় না। আত মুখ ধও গিয়া, আমি ভাত লইলাম। ঘটনা কিতা বুঝছি না। এই ইদানিং আমার লগে ইলা ব্যবহার করে। কত মায়া করি, কত সুন্দর জিগা করি, খাইছো নি, বইছো নি, সব তো জিগা করি। তো আমার লগে ইলা ব্যবহার করে কেনে? কাম করে না, কোথাও বুঝিও না। হঠাৎ পাল্টি যাবো না, কত সুন্দর আমরা চললাম। ফতুল্লা আবার কে? ইগু আবার কই থাকি আবিষ্কার অইলো? বুঝলাম না। ঘটনা কিতা? কই থাকি ইগু আবার আবিষ্কার অইলো? যাই গিয়া আত মুখ ধইয়া ভাত চাইরটা খাইলাই, বুঝলে নি? টেনশন হওয়া লাগবে। হুনো, আমার আইতে একটু দেরি অইবো, তুমি যাও কইরো, দরজা দরজা লাগাইয়া সুন্দর করি বালা টিকে যাও কইরো বইও, সেইফে দেখো। আচ্ছা, ঠিক আছে, অত বারবার সতর্ক করা লাগতো না, ডেইলি ডেইলি সতর্ক করিয়া যাওয়া লাগতো না। আচ্ছা। যাওগা। কালো কোকিল কলঙ্কেরি কালি লাগাইলো, আমারে কুলো কুল জুড়ে ঢেউ জাগাইলো। ঘুমাইছিলাম, আমার ঘুম ভাঙাইলো, ঘুমাইছিলাম, আমার ঘুম ভাঙাইলো। কালো কোকিল কলঙ্কেরি কালি লাগাইলো, আমারে কুলো কুল জুড়ে ঢেউ জাগাইলো। ঘুমাইছিলাম, আমার ঘুম ভাঙাইলো, ঘুমাইছিলাম, আমার ঘুম ভাঙাইলো। শীতের রাইতে গায় রে কোকিল বসন্তের গান, এমন হইলে কেমন করে বাইন্ধে রাখিতাম। শীতের রাইতে গায় রে কোকিল বসন্তের গান, এমন হইলে কেমন করে বাইন্ধে রাখি প্রাণ। আমার অন্তরের এই মধুপুরে কুহু কুহু মধুর সুরে, অন্তরের এই মধুপুরে কুহু কুহু মধুর সুরে কোকিলে। কালো কোকিল কলঙ্কেরি কালি লাগাইলো, আমারে কুলো কুল জুড়ে ঢেউ জাগাইলো। ঘুমাইছিলাম, আমার ঘুম ভাঙাইলো। অত সকালে আইলা দেখি? না, তো ঠান্ডা আছে। আছি, একবার একটা ফোনও দেও না, সবসময় আমার ফোন দেওয়া লাগে। আমি কইলাম তো, তুমি ফোন দিতে দেরি, আমার আইতে দেরি অইলো না। দেখা গেছে। হে? আমি দরজা খুলো। বাবা, আইরাম, দরজা খুলরাম। দেখি মানি ব্যাগ থইয়া গেছি নি ঘরো। আমার মানি ব্যাগটা দেখো চাইন কুনানো। আমি তো মানি ব্যাগ পাইলাম না তো তোমার। পাইলাম না তো। তো মানি ব্যাগ কুনানো থইয়া গেলাম। তুমি কুনানো থইছো? থইলে তো বিছনা নায় বালিশর তলে থইবা। ইনো তো কুনু দোকান নাই। আমার মানি ব্যাগ কই গেল? তুমি আমার দোকানো ফালাই আইছো। না, না, ঘরো থইয়া গেছি, আমি পকেটো আত দিয়া গেছি, মানি ব্যাগ নাই। আমার মানি ব্যাগ তো পাইলাম না, হে? ইনো কিতা? না, ব্যাগ ইগু তো পাইলাম তোমার। ইনো কিতা? তুমি আন্দাজি মাত মাতো কেনে? এই, ব্যাগ তো ইয়ার গেছে। ই ফুয়া ইগু কি করি গেল আমার ঘর থাকি? আমি দেখছি না। তুই দেখছত না রে, তুই ই ঘরো কে আছিলা? কইলাম তো যে আমি দেখছি না। তুই হাছা কথা ক, কে কই, কে আছিলা? এখন অবস্থা খারাপ করি ফালাইমু। কইলাম তো যে আমি দেখছি না। তুই দেখছত না? হামাইছে। আস্তা মুন্ডা ফুয়া ইগু আইয়া হামাইলো। সব তা আমি কইতাম পারি। আমার ঘর থাকি চুপচাপ বারো, চুপচাপ বারো, চুপচাপ বারো কইছি। বারো। আমি কিতা করলাম তে? বারো আমার ঘর থাকি। আচ্ছা, যাইরাম নি? তোমার ঘরো থাকার লাগি আমার ঘরো দরকার নাই। বারো, বারো। আমার থাকার ইচ্ছা নাই তোমার ঘরো। আল্লায় বাঁচাইছে। আইজ ধরা খাইয়া পিটাও খাইলাম নে, গোছাও লাগলো নে। এখন আমি কিতা করতাম, কই যাইতাম? দেখি গিয়া, ভাগ্য ভালা অইলে ক্ষমা পাইলে পাইতামও পারি। ছাড়া তো আর কিচ্ছু করার নাই। ও যে তুমরার গিয়ে যে বড় কাম করছে, আমি ঘর থাকি বার করিয়া দিছি, তাইলে কুনুভাবে ইটা মাফ দেওয়া যায় না। তুমরা ওগুরে যেখানো পাইবায়, ওখান থাকি তুমরা নিও, আমার ঘরো এগুলো আর কুনু স্থান নাই। গেছে আমার ঘর থাকি বার অইয়া কান্দি কান্দি। আমার কিচ্ছু করার নাই, আমারে আল্লার ওয়াস্তে মাফ করিয়া দেউক্কা। আমি সরাসরি আইয়া যেখানো আমি ধরি দিছি, ইখানো আমার, চুপ, চুপ থাক, চুপ থাক, চুপ। তুমি আমার বাপ ভাইরে কুনতা জানাইও না। বাপ ভাইরে জানাইতাম না, তুমারে। উঠ, উঠ, উঠ কইছি, উঠ, উঠ কইছি, উঠ, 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 উঠ। তোরে যদি আমি মাফ দেই, তে দুনিয়ার প্রত্যেকটা মেয়ে ওরকম পরকিয়া করবো আর স্বামীর কাছে মাফ পাইবো। তোর কুনু মাফ নাই ইগুলোর। চুপ, চুপ, চুপ। সবগুলোর মাফ আছে, কিন্তু ইগুলোর মাফ নাই। Get out, get out. খবরদার, কুনু দিন আমার ঘরো আইয়া হামাইবে, আমার কান্দার কাছে আবার চেষ্টা করবে। সাহসর বাহাদুরি তোর। আমি যদি আইজকে তোরে মাফ দেই, তে প্রত্যেক ঘরে ঘরে এরকম মেয়েরা করবো, আর মাফ চাইবো, আর মাফ পাইবো। প্রশ্রয় দিলে মাথায় উঠে, তোরে আমি খুব মায়া করতাম। আইজ আমার বিশ্বাসো তুই আঘাত করছস, তোর কুনু মাফ নাই। আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছুঁয়ো না গো সজনী। আমি হইলাম প্রেম ভিখারি, আমারে কেউ ছুঁয়ো না গো সজনী। আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছুঁয়ো না গো সজনী। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দো পড়ছে করাত আলী কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে করে আলা জ্বালা। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে করে আলা জ্বালা। কাপড় ধোয়াত গেলে আমার লুঙ্গি ছিড়িলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলায়। অখান কইলে অখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। অখান কইলে হখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। বাপ ভাইর পাওয়ার দেখাইয়া গাট্টি বান্ধিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলায়। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়া রে, রাইত ঘুমাইলে কান কথা কয় না হুনলে রাগ করে। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়া রে, রাইত ঘুমাইলে কান কথা কয় না হুনলে রাগ করে। কইলজার ভিতর হামাইয়া তাই খেতা বাড়িলাই, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলাই, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাত আলী কি কাম করিলাই, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার কাউরি তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। আর মাতরে ভাই। ইয়াল্লা, ইয়াল্লা, কিতা অইছে, কিতা অইছে? ইয়াল্লা, কিতা অইছে? বাবা, খালি মাইরো না আমারে। আমি ইদিন আইয়া তাইনরে দেখছি, দেখিয়া আমার দরদ লাগি গেছে। অউ চিন্তা করলাম যে 10টা টেকা দেওয়ার তৌফিক আমার নাই। অউ মনো করলাম যে লা ইলাহা। করতাম, কও চাই। টেনশন করিও না গো মাই, আল্লায় সাহায্য করবা নে। ও বেটি, এক কাম করি মাই। কোনো এক কাম না দিন না, বাবারে বিছিয়ে দে। আচ্ছা, আব্বা, আমি গেলাম। আর ওগুন যত করে তো নিয়া করো, আর আদিও খানা। যা আমার। আর তোর বাড়ি চাচারে একটু খবর দে আইবার লাগি। আর তোর ভাই সাবরে খবর দে আইবার লাগি। মুরুগি কিন্তু উদাই গেছে। ও যে খানি দিয়া গেছে। না, খানি দিছি না তো এর লাগি। যাও, ভিতরে খানি দাও। আচ্ছা, খানি দিব নে পুড়িয়ে। দেখো, কোনটা কোনটা দে। আচ্ছা, বেশি মাততো না, বেশি মাতলে আরো সমস্যা করবো। মাই, একটা ফোন দে গো মাই। তোর চাচারে ফোন দে। এটা বালিশও আনিস। আচ্ছা, অতটা মাততো না বউ। আমি মুরগির লাগি কোনটা লই যাই? মুরগির লাগি যা গো মাই, মোবাইলটা লই যায়। আচ্ছা, আমি মোবাইল। মাই গো। আব্বা, আনছি মোবাইল। আল্লাহ। ফোন দে বেটি, তোর বড় চাচারে। আমি মাততাম পারমু নি? ও মাই গো, মাই। ফোন দিছি, আমি কিতা মাততাম? আমি মাততাম নি? ও আবার একটা বাড়ি যাইছি। বেসলা বেটি, ফোন। আর তোর মাটাইন দে মাতবা নে। হ্যালো, আসসালামু আলাইকুম। বড় চাচা নি? আমরা তো আজকে ডাক্তার থাকি আব্বারে লইয়া আইছি। আব্বারে দেখইন যেন। শরীর বেশি ভালা নায় আব্বার। তো একবারে বাড়িত আইছি। আমরা বাড়িত আইছি। জিগা করবে। বাড়িত থাকলে কও, অখন আইবার লাগি। আচ্ছা, চাচা। তানরেও দেখার লাগি জানে টানে। তাইন বাড়িত কইছইন আইরা। আইরা নি? জি। এ বেটি, খাড়াই রইছস কেনে? ও বাড়ি তোর ভাইসাবরে ফোন দে। বিদেশে এরারে কইবো নে আইবার লাগি। ওই তোর বিদেশ দে তোর লাল ভাইসাব। ও এনে তারে কইতো, বুঝছত নি? ফতুল্লারে ফোন দে। তো বাড়িত আছলাম না কয়দিন, কুনু কেউ মানে খানি উনি দিছে না। কইয়া গেছলাম ও বাড়ি ভাবিরে খানি দিত। আমার মনে হয় দুইটা মুরুগ কম মনে হয়। ও, দুইটা মুরুগ কম, দেখছো নি? সব বায় শেষ তোমার বেমার। ধরে না, একটু পরে দেই। আচ্ছা, তুই যা, তোর বাপা লাগবে। ওই যে আর একবার দে। আচ্ছা, দিব না পরে। উসলো উসলো আছে, দে আর একবার। আর তো মাত মাতিও না রে বা। ও, আর তোমার লাগি দেখো, তোমার সবটা শেষ, আমার দুইটা মুরুগও কম। দেখছো নি? নিচে গিয়ে মনে খুব দরিয়া। ও, তোমার মুরুগ বড় হয়ে গেছে। মুরুগ বড় হইছে না তো, আমি কইলাম না আমার মুরুগ বড় হইছে। তুমিও তো দরকার, আমার মুরুগরও তো দরকার। আচ্ছা, তোর বাপরে একটা বালিশ আইনা দে দে। নেও বালিশ। আরে, আরে বাবা, অত মাত মাতিও না। তোমার শরীর খারাপ, তুমিও অত মাত কেনে মাতো? রাখো, আই ঘরো গিয়া তোর ভাই গুতারে ফোন দে। আচ্ছা, আমি দিয়া ফোন। ওই, ওই। ওই বা, তাই বুড়ো ভাই আমার মানুষ, খুব ভালা মানুষ, বুঝলি? আরে বা, আমি দেখি। আসসালামু আলাইকুম, ভালা আছইন নি বা? আপনার শরীরর অবস্থা কিতা বর্তমানে? ভালা আছি। ওরা এলাম জেলে ভাবি। আর ও, ইন্ডিয়া যাওয়ার লাগে। ইয়া, অত টিয়া পাইবা কই রে ভাই, ইন্ডিয়া কিতা? আল্লাহ দিলে দিলাম। না হইলে তো আর আল্লাহ আছে। ভাই, চিন্তা করিও না, চিন্তা করিও না, টেকা পয়সা লাগি চিন্তা করিও না। ওই যে, ব্যবস্থা হইব। আমি আইছি রে, মানে খালি, ওইটা নৌকা পয়সা। তুমি আর দিরা এখন। জি না, আচ্ছা, তা খাইলেই মানে। কি উপায় থাকবে? নৌকা পয়সা। আচ্ছা। ও, চাটা এখন খাই। জি না, না, এটা আমি অন্য সময় আইবো নে। হ্যাঁ? বুঝছো নি? অন্য সময় আইবো নে। আচ্ছা, দোয়া করি যাও আমার লাগি। দোয়া নাই, আপনার লাগি আমরা দোয়া আছে, এটা যাইগি। ওষুধ টষুধ খাইও ঠিক মতো, বুঝছো নি? বাড়ির সবরে কইয়া দোয়া করো। আসসালামু আলাইকুম। আয় রে, দারুণ বেদনা রে, মাই গো, নীলগি গো। ইয়া আল্লাহ রে ভাই, তোর কিতা অইছে রে? ও ভাই, বাড়ি গেছে নি? আমার কিতা অইছে? বাড়ি গেছে? গেছে ভাই, ও তো বাড়িত আইলাম, দেখলাম বালা মেডিকেল। ঠিক আছে। দিলর সিট কাইটা আইলাম বাড়িত। হুন, মন ছোট করিস না। আমার ফুয়ারে আজকে রাইত আমি ফোন দিমু। হ্যাঁ। দিয়া আমি তারে বিস্তারিত তোর কথা কইমু, কিছু জানেও, কিছু কইছিও আমি। ও ভাইসাব, ও যে কইছাইন ফুয়ারে কইতায়, অন কওয়াও লাগবো। ভাই গো। আমার যে বন্দর জাগা জমিন সব তো শেষ। অয়। জানো তো তুমি, গেছে গি। ও যে ইবার মেডিকেল থাকি আইলাম, একবারে পয়সা যা আছিল সবটা খালি কইরা। অখনো চিন্তা করছি, ও যে ফুরির মায়ে কয়েকটা মুরুগ পাইছে, ভাই। মুরুগ আমারে দেখাইস না, আমিও মরছি না, তুই মুরুগ দেখাইতে কেনে? যত টেকা লাগে আমি তোর তলে খরচ করমু, তুই মনরে ছোট করিস না। আর আমি তোর ভাই, তুই কষ্ট পাইবে, আর আমি বাড়িত ঘুমাইমু দুই তিন তালা পাঁচ তালার উপরে। কিতা মাতস তুই, মুরুগ দেখাইতে আমারে? রাখ। ও দে, বাড়ি গেছে অনেক বেশি পয়সা না, আপাতত। ও দে, গুনা রাখিলা, রাখিলা, আল্লাহ, রাখিলা, রাখিলা, রাখিলা। আর জো করিস। ওই নির্মা, কই গেলায়? ভাইসাব আইছইন। আল্লাহ, ও দেখো, তারাও কাম কাজ নিয়া ব্যস্ত। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা গো, ভালা। কিতা কররা? ভালা আছো? ভাইসাবে টেকা কত দিছইন, ভাইসাবর লাগি চা পানি এক ফুটার ব্যবস্থা করো। আচ্ছা, বউক্কা ভাইসাব, ও ফুড়িগুতারে কও কুনতা দিত। অত সময় ধরি আইছে। কুনতা কাম নাই। আল্লাহ, বাস। এবারে গুয়াইন গো, এবারে গুয়াইন। কান্দিস না, কান্দিস না রে। তুই যদি কান্দস, আমার অত পয়সা আমি কিতা করতাম রে? আমার খাওরা কগু। যেন থাকি যেন যায়, ভাইয়ে তোরে ডাক্তারি করাইমু, চিন্তা করিস না। তুই কুনু চিন্তা করিস না রে ভাই। আল্লাহ, আল্লাহ আমার ভাতিজাগুতা হায়াতি দেউক। ও দোয়া করো। লন্ডন বেশি বেশি রুজি করুক। হয়, দোয়া করো। নিজে এক জীবন সৌদি আরব মাইরা আইলাম, কুন্তা করতাম পারলাম না। ও দারুণ বেদনা আইলাম দেশো, কামও করতে দিল না। যেগুনতা লইয়া আইলাম। খর বাদ দেও, খর বাদ দেও। খরেদি তুমি যাইও না। এখন আগেদি চলতায় কিলা, আল্লাহ ওখান থাকি শিফা পাইতায় কিলা। ও চিন্তা করো, দোয়া করো, নমাজ পড়ো, নমাজ পড়ো, পাঁচ ওয়াক্ত। হ্যাঁ। খাড়া অইতাম পারি না। বইয়া পড়ো। ও বইয়া বইয়া পড়ি। কই বেটি? ওই নি। আল্লাহ। না। আসসালামু আলাইকুম। বড় চাচা, ভালা আছইন নি? ও গো মাই, ও ভালা। দে, তোর চাচারে দে বেটি। বও, বও। দেও, দে, পয়সা কড়ি লইয়া আইছইন। ইয়া আল্লাহ, স্যার কিতা আনলাই বেটি? হ্যাঁ। আমার লাগি আর কেনে আনলে বেটি? ও, ও তোরা, ও। ফালাই দিবে, ফালাই দিবে, তোরা হাতে কাগজ তোরা। না, পয়সা। ওই যে, হুনো গো মাই, আমি কই তোমারে, টেনশন কইরো না। তোমার বাপর বেমার অইছে, অসুখ অইছে। আমি তোমার চাচা পাইছি। চিন্তা কইরো না রে, চিন্তা কইরো না। যত টেকা যায়, তোমার ভাইরে আমি লন্ডন আইজকে গিয়া বাড়িত ফোন কইরে আমি কইমু, যত টেকা যায় চাচা খরচ করমু। আমার ভাই, আমার ভাই। আমার আব্বা ছাড়া তো বড় চাচা আমার আর কেউ নাই, বুঝছো নি? যাও, মনটা বড় করো, যাও। ও ফুড়িগুতার লাগি চিন্তা। তুই চিন্তা করিস না। জানি, পাওয়ালাই দিলেও আমার ফুড়িগুতার। না, চিন্তা করিস না, চিন্তা করিস না। আমি তোরে, দেখো ভাই, করো যা। আমি ভাই আছে তোরে ডাক্তার লইয়া যাই। চিন্তা করিস না। খা, খা, চা খা, চা খা। আরে, চাচা, কিতা করো? না রে বাবা রে, তুই আইছত নি? ও, বড় চাচা, দেখি ভালো। ও, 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 বরে বুঝবো। ও, আমার বিদেশি ফুয়াগুতা কিতা করে? ও, ভালা আছইন তাইন। ভালা আছে নি? ও, তোমার খবর পাইয়া, ও আমারে কইরা, তোরা টেকা দিয়া পাঠাইছিল, অনো কইরা, ওখান থেকে দিয়া আইসা, আর বাদ বাকি যেটা লাগে, ইয়া আল্লাহ। আমরারে কইতা কইস। এ বেটায় মিডিল ইস্ট রুজি করে রে, কিতার লাগি দে? দিরা কইরা কে লাগবে দিতাম। হুন রে ভাই, হুন। মন বড়, মিডিল ইস্ট রুজি দিল। আমরার মন বড়, ও যে আমার ভাতিজা ফুয়া লইয়া আইছে। বহুত পয়সা নি, মন বড়। না, না, আমরা সিলেটির মন বড়, বুঝছো নি? আমরা কুনু জাগাত আল্লায় কুনুদিন আটকাইছে না। শাহজালাল শাহপরানর দোয়ায়, 360 আউলিয়ার দোয়ায়, অলিয়া উলিয়া অকলর দোয়ায়, আমরারে আল্লায় বিপদ আপদ থাকি রক্ষা করইন। আল্লায় সব সময় ছায়া দিয়া রাখইন আমরারে। কই গেলায়? অতটা যদি বুঝো, তো আল্লাহরে ভরসা রাখো, আল্লায় মাফ করবা, আমরা তো আছি। ভরসা আছে। কই গেলায় তুমি? ও আমার ভাতিজা গুতা আইছে। আর লাগলে আরো কইতা। চা খা। ও নো, টেকা কত আরো লইয়া আইছে বাবু তাই। জো কইরো গো, তুমিও আমার ভাইগুতারে গোসল তো করাইও, বুঝছো নি? না, গোসল করাই। ও তো কইতা। আর অনো পানি, ওই রে ভাই, ওই। পানি গরম কইরা, বোতল থাকে না, আমরা বাড়তি খাই নিও। ওটা দি পানি সেক দিও। ও বেদনার ঔষধ খাইলে, ও পেটর ব্যথা বাড়ি যায়। কমে, একটু কমে, বাদে আবার বাড়ি যায়। সময় বাড়ি যায়। আচ্ছা, চাচি, টেকা লাগলে কইও। আচ্ছা, কইমু নে। আমার নিয়ে যা, ভাই, হুন রে বাবা। আমারও ফুয়াগুতারে কইস, আমার লাগি বেশি বেশি দোয়া করতো। আর যদি পারে, একটা উমরা আমার লাগি করতো। আচ্ছা। এদিন ওই কইছি, ফোন দিলে মাতিস, আল্লায় কবুল করবো, আল্লায় মাফ করবো। কইছি রে বাবা। আচ্ছা, কাইন্দো না, চাচা, কাইন্দো না। কাইন্দো না। কাইন্দো না। তাইন কইছইন তো যত টেকা লাগে, কই, দিমুনে। ও বেটা, অত তুমি যে কইরা, আমার মনটা কত খুশি। অত। বুঝছো নি? আমরা বেটা, 10 টেকা, 10 টেকা করি যদি সাহায্য করি, আমরা সিলেটে কি অভাব? না, আমরা কেউর গেছে আত পাতাও লাগে না। আমরা গণগোষ্ঠী তো বারা যাইতাম না। বারা যাইতাম না। আমরা নিজর মাঝে যা আছে, আমরা অন্য যদি দলা করি। গণগোষ্ঠীর গেছে গেছি না অতদিন। আমার জায়গা আচ্ছা, বও, ভাতিজা বও। এরপরে আমার পিঠা আছে। ভাই সাহেব, বইন, আমি ভাত রান্ধা খাইয়া যাই। না গো, না। আমি রান্ধা বই। না গো, না, না, তুমি ভাত বইও না। না, বইও না, বইও না। তুমি আর ভাইগুতার মুখে খেয়াল রাখিও। আর কোনটার দরকার নাই। আচ্ছা। তে ফোন দে। ওই যে ফুয়াগুতারে। আচ্ছা, চাচা। টেকা পয়সা লাগতো না, খালি দোয়া করলে হইব। আচ্ছা, চাচা, কইমুনে। আল্লাহ। তে ভাই কি এখন? আচ্ছা রে বাবা। পড়াশোনা এরকম কি? আচ্ছা রে। ভালো থাকিস। টেকা পয়সা মিলাইতাম কিলা? আইরাম না। আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ ভাই সাহেব, বড় বিপদো মাঝে পড়ি আইছি রে ভাই। কিতা রে ভাই, এমন বিপদ ফসাই দেখি? ভাই সাহেব, কইতাম নি। আমরার বাড়ি খোরাত আলী ভাই, বুঝছো নি? তাইনর কিডনি গেছে গি, রক্ত নষ্ট অই গেছে, আত পচি গেছে, ডাক্তারে সিট কাটিয়া বাড়িত দিলাইছে রে ভাই। অখন কইছলা আমরা 10-12 জন মিলিয়া যদি সাহায্য তুলিয়া আর সহযোগিতা কইরা তাইনরে কিছুটা নি সাহায্য করা যায়, দায় ডাক্তারি করা যায় রে ভাই। অখান তার লাগি আইছি রে ভাই, আল্লাহর ওয়াস্তে চাইরা। অখন বার থাকি আইলাম তো, একটা মাছ নিতাম আইলাম রে। টেকাও নাই লাগে। আচ্ছা, যা। আচ্ছা, যা। নেট আছে দেখি। আর দোয়া করো। ও ভাই, দোয়া নাই নি ভাই? ইটা সহযোগিতা করলাম ভাই, বুঝছো নি? দোয়া কইরো রে ভাই, দোয়া কইরো। আল্লাহ তাইনরে সহযোগিতা করতা, আল্লাহ তাইনরে সাহায্য করতা। আচ্ছা, আল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইনো তো নাই, কিতা করে রে? এ লীলা তুলে আমি গিয়া খোরাত আলী ভাইরে গিয়া কইরাম। আল্লাহ, অনো দোকানো মানুষ আছইন, মাঝনো আছইন। আসসালামু আলাইকুম, ভালা আছইন নি? ভাই সাহেব, বড় বিপদো মাঝে পড়ি আইছি রে ভাই। আমরার বাড়ি খোরাত আলী ভাই, বুঝছইন নি? তাইনর ভাই আত, বর, কিডনি, বিডনি সব তা পয়সা গেছে গি রে ভাই, ডাক্তারে সিট কাটিয়া বাড়িত দিলাইছে। অন দেখি রে ভাই, সাহায্য তুলিয়া নি কিছুটা হেল্প করা যায় রে ভাই। মনে যদি অয় কিছু সাহায্য করে রে ভাই। বড় বিপদো মাঝে পড়ি আইছি রে ভাই। সবটি মরি গেছে। এগুতাও কান্দা যায় না। অততা মাতরায় কিতার লাগি? বেদনায় আমার নেরগি, সাইড নেরগি বেদনায়। বেশি বেদনা করে নি? বেদনা নাই, নিতে ঔষধ দিয়ে দিছি, ঔষধ তো তুমি খাওয়াইলায় না, কিতা? কেনে, তোমারে তো কালকে রাতেও তো খাওয়াইলাম। ও মাই, কাইল রাইত এখন বাজে কয়টা করি দেখো চাই। আল্লাহ। তো কই? ওই আমি। ও, আমারে একটা ট্যাবলেট আইনা দেও, খুব। এনি গো। ওই এনি। একটু তোর বাবা ওষুধ আইনা দে, একটা ট্যাবলেট আইনা দে, বেদনা বাড়ি গেছে। আন বেটি। ওগুনতায় কিছু টেকা দেওয়ায়। ঔষধ কিনতাম তো, তো খাইতাম পারলাম। ও খোরাত আলী ভাই, ধরে এই আইও তাড়াতাড়ি। স্ট্যান্ডের মাঝে তোমার এই লীলা তুলরা। ও আল্লাহ। ইটা কিতা ও আল্লাহ, ই কোন সর্বনাশ করলো? হ্যাঁ? ও কোন সর্বনাশ করলো? লীলা তুলা লাগি। হ্যাঁ? মান সম্মান ইজ্জত মারি দিছে। তোর ভাইরে ফোন দে। তোর ফতুল্লা ভাইরে ফোন দে। মোবাইল লইয়া। জলদি লইয়া আয়। বংশর মুখো চুনকালি দিলাইছে। আহ, বাঁচতে অইলে ইজ্জত লইয়া বাঁচতাম। বেইজ্জতে মইরেও লাভ নাই। দেখো, কারবার বুঝলি, ও যে তো নাই। ও তার বাপে, তার বাপে তারে গেদা লইয়া আইছিল। ও আমরার এলাকাত, ও নোয়াখালী না সুনামগঞ্জ থাকি। বুঝছো নি? আইনা আর ও অনো তারে পালছি। ও যে তার বাপের লগে লইয়া ছোট থাকতে ভিক্ষা করতো, ও খাইছলত তার রইছে। হের মাও তো আইয়া তারে কইছি নি, হে আমার লাগি গিয়া লীলা তুলতো। মরিয়া গে যাইমু তো ইজ্জতে মরমু, বংশর মতো চুঙ্গালি দিলাইছে। তার মাও কতদিন আইছে, আইয়া যে আমার কাছে ভাত উত খুজিয়া নিছে, আর কই আমরা নামি শেষ, ইজ্জত মারি দিছে। আমি আনছি মোবাইল। তো ফোন দে। ফোন দে বেটি, চাস কিতা, রুশে দে। ইজ্জত মারি লিব। যতক্ষণ মারছে মারুক। আমরার বাড়িত তাড়াতাড়ি আও চাই। ও দনাই না কে জানে আব্বার নামে বুলে লীলা তুলের বাজারো। আল্লাহ, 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 ইজ্জত মারিলা। মান সম্মান সব মাইরা লয়, না তো তাইনও বেমার। মনে খালি আইতে সোনা তাড়াতাড়ি আও রে ভাই। হ্যাঁ। দূরই হইলে কামাইবো নি, তাড়াতাড়ি আও। ওই দে। আচ্ছা, আমার কাছে দে। ও ফতুল্লাহ, ভাতিজা কই রে? হ্যাঁ, শেষ, শেষ। আমি তো আর বাঁচমু কি বাঁচতাম নায়। অইলে আমার ইজ্জতও বাঁচতে দিল না। শেষ রে, আমরার গুন গুষ্টির মান সম্মান শেষ। শেষ। আর কিতা অইছে, কান জিকা করিস না রে বাবা, কিতা তারে কও আগে যাইতো, গিয়া ওখান থেকে তারে জিকাইতো, ইটা জলদি তুই স্টেশন দৌড় দে। এরে গিয়া থামা, যতক্ষণ করছে, করছে। আর যেন আগুয়ায় না, জলদি যা রে বাবা। বাবারে জলদি যা। মান সম্মান আর কুনতা রইল না। যাই রে নি। যা। জলদি যা রে বাবা, জলদি যা। আচ্ছা। ধর গো। যা ঘুমাই। ঘরো যাও। পানি, পানি ওই ফুটান লাইনি বেটি, ঔষধ খাইতাম। দূরে বেটি, যা। অইবো, অইবো, খাইয়া দেখো। যা তুই ঘরো যা। হ্যাঁ। তোমার বংশে কুনুকে লীলা করছে না, আমার বংশে কুনুকে লীলা করছে? না। হ্যাঁ? মান সম্মানটা মারিল হে, হে কে, হেরে কে গিয়া কইছে লীলা খুজিয়া আমরারে আইনা দিত? ও যেনে কইরায়, এখান হাছা কথা কইছো। সারা বাজার তুলিয়া হে 2000 টেকা মিলাইতো পারতো নায়। কিন্তু আমরার আত্মীয় স্বজন যে যেখানো London, Kuwait, America, এরারে ফোন মারা মাত্র কম অইলেও 10,000টা টেকা দিবো। ও বেহায়ার ফুয়ায় কিতার লাগি আমার ইজ্জতটা নিয়া ছিনিমিনি খেলের। হ্যাঁ, এরে ধইরা আনুক, ধইরা আনুক, ও ফুরিরে কও, ও ফুরির চাচার গেছে ফোন দিত। সবতে গিয়া এরে ধইরা আইনা কুটুক্কা। আল্লাহ, মরবার সময় ইজ্জতটা লইয়া মরবার দিত নায় রে। অনো ও দনাইয়ে বুলে ইয়ো করে, লীলা তুলের অনো করাত আলী চাচার নামে। ই কিতা কস বেটা? জি আচ্ছা চাচা, তে আমি যাইরাম চাচা, আপনে আউক্কা। ওই, ওই, তুই যা, সোনা ফুত, রুশে যা, আমি ওই দিয়াম। গনিলাই, টেকা কত অইছে গনিলাই। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, 10, 11। কত অইছে? আর 1000। আরো 200 মারিলে অইযিবো। 1000 আই দিম নিজর পকেটো, আর 1200 নিলাম তারারে। 2100, আর 100 দেখা যাচ্ছে মারা হয়নি। ও দেখা যার মনে হলো সিএনজি একটা আইলো, আমরা রেডি। ভাই, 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 উঠো, ভাই, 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 উঠো। বড় বিপদর মাঝে পড়ছি রে ভাই রে, আমার কোনো তালি ভাই রে, বুঝছি। ও লা লীলা তুলিয়া বুঝছো নি, দায় ডাক্তারি করাইতাম রে বাবা, মনে হচ্ছে দেখো 100 টাকা দে রে বাবা। তোর যত মনে হয় অত দে, আল্লাহর ওয়াস্তে দে, আল্লাহর ওয়াস্তে দে। ওই রে ভাই, ওই যা, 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 আল্লাহ দিবানি, আল্লাহ দিবানি, যা রে ভাই, যা। যা, ওরে, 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 100, 200, 300, 400, 500, 600, 700, 800, 9, 10, 1100। 1000 মারি দিমু আমি। আর ও 1200 নিয়া কইমু ভাই, আস্তা দিন ও লাই লিল্লা তুললা। এই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোরে ই টেকা তুলার দায়িত্ব কে দিছে? আমি বাক্কা সময় ধরি তো দেখরাম। কিতা বা আন্দো ইয়া লাগাইলা বেজাল বুঝছুন। টেকা দেওয়ার দায়িত্ব তো কে? কে? ফরাত আলী ভাই বেমার বুঝছুন, তাইন লগে মাইত্তাই আমি টেকা তুলছি রে বা, ইতা ফরর বা। আনো কেন বেড়া তার লগে মাইত্তাই তো তাইন তোরে কই আইছুন টেকা তুলতে, আমি তো খবর পাইয়া আইছি। কিতা খবর পাইয়া আইছি? আমি টেকা তুলছি রে বা, তুলছি, ডাক্তারি করাইতাম। ডাক্তারো রাইতা পারো। যাও রে, যাও, যাও। দেখি তো আর কিছু হয়নি। চাচা, ও দেখো চাই, অগুর অবস্থাটা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কিতা হইছে রে বাবা? চাচা, কিতা কইতাম? করাত আলী ভাই বেমার। আমরা ডাক্তারি করাইতাম না নি, কইছেন, সাহায্য সাহায্য তুললে। এটা কিন্তু বাদ কিচ্ছু করলাম না বা। বেটায় আমারে কুদায় আগে লেবা। কইছেন, চাচা। এখন ও বেটা তোরে ইয়া ভাই, তুই সাহায্য তুলবি। ও চাচা, ওই। অন্য বয়া, কত তুলছো? ও তুলছি 1200 হইছে বা। ও, কার দায়, করাত আলীর দায়? ওই করাত আলী ভাই। এই আর মাদর হুয়া, তোরে কে অনুমতি দিছে লিল্লা তুলার দায়, হে? কিতার রে বা চাচা, কুদা মারো কিতার লাগি? অনুমতি না পাইয়া কিতা আমি টেকা তুলে আইছি নি? এই, বইনকে বাড়িত গিয়া খবর কইলো তুই টেকা তুলরে। অখন নিজর চউখে আইয়া দেখি তুই হাছাউ টেকা তুলরে। তোরে এই অনুমতি কে দিছে ক? বুঝলাম না রে বা চাচা, তোরা দুইজনে আমার গলার মাঝে ফাঁসি লাগাই দিলা কিতার লাগি? অনুমতি না লইয়া আমি আইছিলাম নি টেকা তুলা? তোরে কে অনুমতি দিছে? আয় ভাই। ও ভাই, ও ভাই। ই যা লাগাইলা কিতা বেটা চাচা, বুঝলাম না রে বাবা, উবা রে বাবা, উবা, উবা। ও ভাই, আয়, হার মাদর। বুঝলাম না রে বাবা চাচা, তোরা ইটা কিতা লাগাইলা? ও ভাই, আয়। এই, উবা রে বাবা চাচা। এই, উবা মারাইস না। ও চাচা, কিতা হইছে? মান সম্মান মারিলি রে। কিতা আসো? ও শুনো ভাই, ও শুনো বাবা, ও বাবা, ও বাবা, ও বাবা, ও বাবা, ও বাবা। ও চাচা, বুঝলা না রে বা চাচা, ইটা বালা একটা কাম অইলো, ও ভাইসাব। ইয়ে রে রে বা। ভাইসাব মারাইস না, আমরার মান সম্মান শেষ। তারপরে ধুলায় মিশাই লিছে। ইয়ার পরে আর মান যাই রে। না রে বা। এই, এই হারমাদর হুয়া। চাচা, চাচা, চাচা। আমরা লিল্লা লওয়া লাগে নি, কও চাই। আমরা এমনেও, আমরা লন্ডন যেরা আছে, আমেরিকা আছে, যেরা বিদেশ যেরা আছে, বাড়িত এমনে দিয়া যায়। আমরা লিল্লা লওয়া লাগে নি। হুনরে নি বাতিজার কথা। কে করে কিতা দেখাই? এই, ও, চাচা। আমরা ফর্দ পুরুষ থাকি, ইতা কুনু রেকর্ড নাই রে। এই, ও, চাচা, বলে, চাচা, চাচা, আইরো না, চাচা, চাচা, চাচা। আমরার আত্মীয় স্বজনে দিতে কম দেইন নি? না, না। ও তো এদিনও তো চিকিৎসা আটকের নি। কুনু জাগাত আটকের না। কেনে যে ইটা করলো? ও, চাচা, করছে কিতা? বুঝছো নি? করছে কিতা? আইছো নি রে তোমরা? লইয়া আইছি তারে, এখন তারে তো আবাদও ও হারমাদ। ও হারমাদ। দেখরায় নি? তোমারে কইছিলাম নি? তুমি রোডো গিয়া আমার লাগি লিল্লা তুইলা আমার বংশর মুখো চুনকালি দিতা, হ্যাঁ? মাথা মারি দিব, না? ও আল্লাহ, আমার মাথা ঘুরার রে। আমি মনে করছিলাম রে, বালা একটা কাম করিছইন রে, ও বালা কাম করা পাইছিলাম রে, আমি ঠিক ও যে তোর বাপে তোরে লইয়া, কুরো লইয়া লইয়া লিল্লা লইতো। এই, এই। ও ভাই, তুই যে বেটার নাম বেচিয়া, তুই যে ইনকাম কামাই রে। না বা, আমি একটা এই! দেও, দেও, দুইটা বাড়ি দেও তারে। হুন। বালা বাড়ি দেও। শেষ করি দে। ইজ্জত মারি লিছে। এই, ও ভাই হুন, আমরা বংশর মাঝে ই ধরনর কুনু রেকর্ড নাই, বুঝছত নি? তোর কারণে, তোর কারণে মান সম্মান সব ডুবাইছস, বুঝছত নি? তোরে কে অনুমতি দিছে রে? হে? আমার তো মনে করতো এটা মারিতাম আমাদের। হে? তোরে অত বড় পাওয়ার কে দিয়া দিছে? তুই লিল্লা লইতে? হে? হে? এখন আমরা বাইচ্চা আছি, হে? তারে এক কাম করো, পুলিশে দেও। খবিস তোর খবিস। এ কার চক্রান্তে গেছে? এর ফিট অনকু খালাইতাম, এরপরে পুলিশো দিমু, এর আগে নাই। এই, আমরা এখনো বওয়া লাগতো না বে। ফটো আত হতাইয়া। আমরা এবার 14 পুরুষ আমরা লন্ডন, আমেরিকা। হে, এক ফোন দিলে লাখ লাখ টেকা আমরারে ফাটাইয়া দিব সেকেন্ডর ভিতরে। আর তুই লিল্লা লওয়া লাগবো, এই। আচ্ছা, হুন রে ভাই, হে যে অত বড় কামটা করলো, আমি তো বুঝা উঠতে পারলাম না। তোর ইনো কুনু কুন্তা আছে নি তার লগে? আমার কিতা? তুমি জানো না? হে, আমরার বাপ দাদা 14 গুষ্টির মাঝে ইরকম রেকর্ড নাই রে ভাই। আমার ফুরি কুতা কিলা বিয়া দিব? এ আমার কলঙ্ক আনিলিছে, কলঙ্ক আনিলিছে রাস্তার লাইমিয়া। মরমুখী বাঁচবো একমাত্র আল্লাহ জানে, কিন্তু আমার ফুরি, আমার ফুরি বিয়া দিতাম পারতাম নায় রে ভাই, সর্বনাশ। ও হারমাদ রে, হারমাদ, তোর কুন ক্ষতি করছিলাম রে হারমাদ রে? তুই কাম করলে, হে? ও হারমাদ রে ভাই, ইয়াল্লা, ইয়াল্লা, কিতা অইছে, কিতা অইছে? ইয়া আল্লাহ, কিতা অইছে? খালি মাইরো না আমারে। আমি ইদিন আইয়া তাইনে দেখছি, দেখিয়া আমার দরদ লাগি গেছে। ও চিন্তা করলাম যে 10টা টেকা দেওয়ার তৌফিক আমার নাই। ও মনে করলাম যে যাই লিল্লা তুলিয়া যদি দেই, তাইলে 2-3 হাজার মিলাইয়া তে দায় ডাক্তারি করাই। যে পুণ্যের কাম করছো, কইছি মাইগিয়া না দিতা, লিল্লা কুমুজা দিতা। এর লাগি তুমি ভিক্ষা করতে নিবা, তুমি কাম করতে পারছো না নি। ইয়াল্লা গো ভাইয়া, আমারে শরমা দিও না, বুঝছো নি? আর তুমি আমারে আল্লাহর ওয়াস্তে মাফ কইরা দেও। আর ও টেকা কিন্তু আমি তুলছি। মান সম্মান ডুবাইয়া মাফ কস কিতাবে, মাফ কস কিতাবে? মাইরো না রে বা। মাফ এমন যে মাইর দিছো, আওয়াইশা পূর্ণিমা আমার ডাক দিব সারা শরীরে। বুঝছো নি? আল্লাহর ওয়াস্তে আমারে মাফ কইরা দেও। এই, সবাই মাফ করি দিমু এক শর্তে, যেরা যেরা দিছে টেকা অগুন, এরা সকলরে তোলা অই দিবা, যদি রিটার্ন দিতে পারোস, তে তোরে মাফ করে ও, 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 কইছে। ইয়া আল্লাহ। আমার বাতি যায়। আমি একটা কথা কই রে বা। হ্যাঁ। ও রিস্কাওয়ালা, ভ্যানওয়ালা, সিএনজিওয়ালা, কতটা ওয়ালার কাছে টেকা লইছে, বুঝছো নি? ও না, আমি কার কাছে গিয়া টেকা তোর টেকা তুই খা, আমরা খাওয়া লাগতো না, তুই লইয়া যা। এ ভাই বোন, অগুইনতা তুই চুপচাপ লইয়া যাগি, ই ধরনর কুনু দুর্ঘটনা আর একদিন ঘটাইবে, তে বুঝিস, ফাও থাকি বাইরে তোর মাথা তোমার ফাইয়া আমি আর জীবনে ইতা করতাম না। তুমি রে বাবা, অখন বারইয়া যাও, আর আল্লাহর ওয়াস্তে আমার ও ভাই, ও ভাই, বারইয়া যা। আমার মনে তো করো বাড়ি না, না, বাড়ি, বাড়ি, বাড়ি। ও ভাই, বারইয়া যা, ও ভাই, বারইয়া যা, ও ভাই। ওই যে ও বুঝছি, বুঝর ভুল। ও বালাই করাত গিয়া। হুন রে ভাই। ভাই সাহেব, বও। ওরে কত অইলো, বওয়ার দরকার নাই, আমার সময় কম, আমি যাইতাম গি আর অখন। হ্যাঁ। চাচা নু বও। হ্যাঁ। হুন রে ভাই, হ্যাঁ। আমার লন্ডনি ফুয়ায় রাইত আমার ফোন দি কইছে, হ্যাঁ। তোর যত টেকা লাগে, হ্যাঁ। ডাক্তরির তলে আমার ফুয়ায় দিবো, হ্যাঁ। আমি তোরে ডাক্তরি করাইতাম। আল্লাহ। বাংলাদেশ হোক, সিঙ্গাপুর হোক, ইন্ডিয়া হোক, যেনো তোর ভালা লাগে, যেনো তুই খুশি অইবো না, আমি তোরে লইয়া দিমু, আমার লন্ডনি ফুয়ায় কইয়া দিছে। এখন দেখ তুই কিতা করতে। আল্লাহ, ভাইসাব, লন্ডনি ফুয়ারে আল্লাহ হায়াত দেউক্কা, আমরারে অতটা টেকা দিয়া সাহায্য করা। আল্লাহ তান শরীর সুস্থ খান ভালা রাখউক্কা, তান বাইচ্চা কাইচ্চা গুনতো ভালা রাখউক্কা। চাচাজি, ডাক্তারে কইছে আব্বারে ইন্ডিয়াত লইয়া গেলেগি আব্বা সুস্থ অইযিবা। হুন বেটি, যদি ডাক্তরে কইয়া থাকে মলা ইন্ডিয়া গেলে আমার ভাই ভালা অইবো, যত টেকা যায়, কাইলকে ঢাকাত নিয়া পরীক্ষা নিরীক্ষা করিয়া, আর ঢাকা থাকি ডাইরেক্ট ফ্লাইটে যাইমু, যত টেকা যায়, তুমরা চিন্তাও করিও না, আমার ভাইরে আমি সুস্থ করমু। পাসপোর্ট আগে তো করা লাগবো। পাসপোর্ট করমুনে, পাসপোর্ট করমুনে, ইমার্জেন্সি করলে 1 দিন, 2 দিন অইতে। টেকা থাকলে ইতা সব তো। হায়াতি দেউক্কা। আল্লায় জানইন ঘড়িত কয়টা যে বাজের। দেখি মোবাইল কই। দেখরানি রাইত তো 12:30 বাজি গেছে। অখনো কুনু খোঁজ আছে নি? আইজ ঘরো। আইজ তুমারে বারে রাখবো, ঘরো অইলে জাগা দিতাম না। ও বইলা মসলো না। সৈন্যনি রাগ উঠে। রাগে আর আটের না। কই যে গেছইন অত সময় ধরি আইরা নি। কত সুন্দর করি সাজিয়া গুজিয়া বওয়াত। আইজ আইলে দেখাইমু নীল শাড়ি তান পছন্দ। এখন তাইন আমারে থইয়া, ওনারা চট্টাঙ্গটা কোন বেটির বাড়ি গেছে? কই যাও? তাইরে আইজ দেখমু। আয় রে, দেখরায় নি, কত রাইত অইছে, এখনো আইবার খোঁজ নাই। আইজ যাও ঘরো, আইলে তুমারে মজা বুঝাইমু। কত সুন্দর করি সাজিয়া গুজিয়া বওয়াত, তান নীল শাড়ি পছন্দ। আইরা নি, দেখো, রাগ উঠে নি, কোন মাগুর বাড়ি গিয়া তো বইছে না, কুরকুরি টাকার পান খারাম। আইজ তুমারে খাবাইমু মাগুর আতর পান। ঘরো জাগা দিলাম না আজকে তুমারে। চিন্তা করবায়। আমি কে? মাথা উতা গরম অই যায়। আই যাও, গো। দেখো, ঘুমের চক্কর দিবে। অত সময় ধরি আইরা নি, কিতা করতাম? এরা খবরদার, অনো থাকো। কিতা রে? ঘরো আইয়া আমি মানে রাস্তা রাত তোমার কোন মাগুর বাড়ি গেছলা, এখন আইয়া, আইয়া দরজা লাগাই। ঘর থাকি ছুটপাট বারইয়া যাও, কইলে, ও বারা মানষর লাগা। আমার ঘরো আমি হামাইতাম না, তে আর বেটা আইয়া। তোমার ঘরো আমি, তুমি হামাইতা না, আর বেটা হামাইতো না, কান গাছ কান না মারিয়া চুপচাপ বারইয়া যাও। রাইত 6টা বাজে, রাইত 1:30টা বাজে, অত রাইত পর্যন্ত কোন মাগুর বাড়ি আছলা, তোমার কোন মাগুর লই আছলা? এই, মাগুর বাড়ি আছলাম না, কোন বাড়ি আছলাম? মাথা ঠান্ডা কর, কইরা। মাথা ঠান্ডা করতাম। কুন বাপর বাড়ি গিয়া পান সিগারেট খারাই করে গপ করতায়। বউ ঘরো আছে নি না মরছে, একলা ঘরো, কুনু খোঁজ খবর নাই। এরে হুনতে, ইলা রাগ করলে চলবো নি? কও কিতা কইবা? টপ্পারে কও। হুনো, আইজ ব্রিটিশর কোটি একটা সন্ধান পাইছি। কম অইলেও 1 কোটি টেকা পাইমু। হাছা নি? হাছা করায় নি? একেবারে হাছা কইরা। এরে কুটিটা কিতা করছো? কুটি কুটির জাগাত রইছে। জাগাত রইতো মানে, একবারে তুলিয়া লইয়া আইতায়। আরে রে হায়, আমি তুলিয়া লইয়া আইতাম পারলাম কই? সন্ধ্যা থাকি তুমার ফোন আর ফোন, তুমার ফোন ধরতে ধরতে আমি এরাম জানোর জ্বালায় বাদে সবতা ফালাইয়া থইয়া আমি আইছি। আমারে তো কইলে অইলো রে, যে এটা পাইছো করি। তুমারে যদি আমি কইতাম, আশপাশর মানুষে হুনিলিলো নে। আর যদি আশপাশর মানুষে হুনতো, তে কিন্তু আমারে আইয়া ধরিলিলো নে। বালা করছো, তে এখন যাওগি গিয়া কুটাটা তুলিয়া লইয়া আইও। এখন গেলে অইতো নায়, আমি ইটারে সুন্দর করি লুকাইয়া জাপাইয়া থইয়া আইছি। কাইল সন্ধ্যা থাকি গিয়া তুলাত লাগমু, একবারে তুলিয়া লইয়া আইমু। যদি কেউ তুলিয়া নেয়গি কুটাটা? কেউ তুকাইয়া পাইলে না নিতো, কিন্তু এখান কাম কইরো, তুমি কিন্তু কেউরে কইও না। না, না, আমি আবার কারে কইতাম? আমি কইতে পারতাম না কেউরে। দেখো, তুমি যদি না আবার কেউরে হুনাইলাও, তে আমারে কিন্তু পুলিশে ধরিয়া নিবো। কিতা থাকি কিতা মাতো, আমি জীবনে কেউরে কইতাম নায়। এরে, পেটো মাঝে খুব ভুক লাগছে, বুঝছো নি? যাও, চাইরটা ভাত লও, যাও, খাইয়া আর দুইজনে ইয়া ঘুমাই থাকো নে। আচ্ছা, যাও, আত মুখ ধো, ধইয়া ফ্রেশ হও, তারপরে আইবা না। তে উঠো। আইও। যাইতে, আমার ভাই ফতুল্লাহ করে একটা ফোন দিতাম। তাইন অতটা টেকা পাইছইন, আমার ভাইরে কই দে একটা খবর। হ্যালো, ফতুল্লাহ নি বে? হুনছত নি আরক খবর, তোর দুলাভাই 1 কোটি টেকা পাইছইন রে ভাই। ইখান আমারে কইছইন না। বাদে হুনবে নে, 1 কোটি টেকা পাইছইন। তুই চাইছ কেউরে কইছইস না, আমি ফোন করি কইছি করি। নাইলে তোর দুলাভাই হুনলে কষ্ট পাইবা, কইলে তাইন কেউরে কইতাম না আমি। ওই হবে, তাই চেতার বেলা তা রাখি দে, বাদে পাইবা। এবলা আমার ভাইর কথা কইয়া শান্তি অইছে। 1 কোটি টেকা পাইছে। 1 কোটি টেকা দি কিতা করতায়? অত টেকা দি। আরে, আরে, টেকার দরকার নাই। মনে মনে ভাবছি, আল্লাহর যদি হুকুম অয়, তে বড় একটা ব্যবসা করতাম। ব্যবসা তো হকলটা লাগতো নায়। লাগতো নায় বুঝছি, অন্তত পক্ষে তো 50 লাখ তো লাগবো বড় সড় ব্যবসা করলে। 50 লাখ লাগে, 50 লাখ তো বাকি রইব আতো আমরা। এখন দিতে পারতে। 50 লাখ যদি থাকে, এগুলো থাকবো না আমরা ভবিষ্যতে লাগে। এরে, হুনো না। কিতা? কইছলাম আমার ভাইগুতারে লন্ডন পাঠাইতাম। বেশি না, 10 লাখ টেকা লাগবো। আচ্ছা, পাঠাইলিবায় রে। এরে, কইছলাম আমরা ঘরখান তো ভাঙ্গারিঙ্গা। বেশি না, 5 লাখ টেকা অইলে ঘরখান ঠিক করা গেল নে। আর আমার ভাই গেলেগি তার ঋণ টিন মারিলাইবো, তুমার টেকা রাখতো না, দিলাইবো। আচ্ছা, দিলাইবায় রে। এরে। কিতা? আমার বইনগুতা নানি একবারে গরিব, বুঝরায় তো। মনে মনে আশা আছিল যে বইন পুতগুতারে দুবাই পাঠাইতাম। 1-2 লাখ টেকা দিলাইলে বইন পুতগুতা যাইতে পারলো নে। তো তারা একটু মানে সবল অইলো। আচ্ছা, পাঠাইলিবায় নে। আমি ছোট মোটো একটা পরিকল্পনা করছি। তুমি আবার কিতা পরিকল্পনা করছো? আরে হায়, অত উত্তেজিত অইরায় কেনে? আমি চাইছিলাম আমার ভাইগুতারে যদি লন্ডন পাঠাইতাম, তেও কিছু শান্তি দিল। কিতা কইলায়? কারে লন্ডন পাঠাইতায়? একে দেশো থাকি কুনু কাম করে না, গুন্ডাইন্তর লাখান ফাঁকা রাখা। বিদেশ গিয়া দিলাইবো তুমারে বস্তা ভরিয়া। ঘুমাও, রাইত অইযিবো। ঘুমো, ঘুমো, তুমি ঘুমো। ভাইর কথা কইছো, ওনার ঘুম লাগবো। না, লাগতো নায়। যে উচিত আমার ভাইরে পাঠাইতো, আমার তান ভাইরে পাঠাইতা। গুন্ডার লাখান ফাঁকা। ঘুমো না কেনে? আর ঘুমাইবো নি? অয়, আস্তা মাত্র গেছি, তখন আর ঘুমাইতো না। আমার ঘুম আমি ঘুমাই। তুমারও বার্তা। ও দুলাভাই, তুমরার খুশির খবর হুনিয়া আব্বা আম্মাও যে খুশি অইছইন। কিতার খুশির খবর রে? ও হুনো মা, টেকা 1 কোটি পাইলায়, খবর পাইছি না, আফা কইছইন নি আমারে ফোন করি। তাইন কই দিছইন নি? কইছইন নি কিতা দুলাভাই, ই খবর পাইয়া আস্তা গাঁওর মানুষও খুশি। হ্যাঁ? আস্তা গাঁওর মানুষও খুশি। কিতা আছে? কইলাম তো। এ মালা। কিতা অইছে? তোরে নু কইছলাম, কেউর গেছে কইতে না, তে ই কেমনে তুই কইলে? মা, খালি তার টাইন কইছি, আর কোন টাইন কইছি না। খালি তার টাইন কইছো? এ সারা দেশ একবারে ঢঙ্গ করি দিছে। এ কিতা বে? তোরে কইছলাম, আমার সাথে আরো নইতে। আমি আব্বা আমারে কইছলাম। এখন তোমরা থাকো, আমি যাই, দৌড়িয়া গিয়া আমার জান বাঁচাই, কারণ পুলিশ আমার পিছনে আছে। এ ও কিতা বলতে? দেখলে নি, তোর লাগি এই অবস্থা, তোরে লুকাইয়া কইছলাম, তুই বাকলে তুকাইয়া আস্তা গাঁওরে কইছস, অখন আমার জামাই কিচ্ছু না, তুই দায়ী। আমি আমরা কইছি না তো, আমি খালি আব্বা আম্মারে কইছি। আব্বা আম্মারে কইছি। যাও। আপনারা সকলরে কইরাম, বউর গেছে যে মর্ম কথা কইবায়, রাস্তাঘাটে মরবায়, খবরদার, সাবধান।